ทุกคนต้องนอนที่นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟืนไม่มีใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟืนไม่มีใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ขอกราบนอบน้อม ยังคุณพระศรีไตรรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาบารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายก๋านเสียงธรรมแสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ภิกษุสามเณรทุกรูปทุกองค์ ตี้ต้านได้เปิดวิทยุฮับฟังอยู่ตังวัดตังวา ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ และก็ขอแสดงความนับถือลุงหนาน ครับ ผมขอกราบไหว้สาอาจ๋ารย์สุวัฒน์ กิจโจ เฮาเหมือนกั๋นนะครับ ผมขอกราบไหว้สาตุ๊ปี้หนุ่มวัดฝายหินเฮาเหมือนกั๋นนะครับ ผมขอกราบไหว้สาอาจ๋ารย์สมัครเฮาเหมือนกั๋นนะครับ ผมขอกราบไหว้สาเณรตะวันเฮาเหมือนกั๋นนะครับ เณรนัทเหมือนกั๋นเนาะ ผมขอกราบไหว้สาทุกต๋นทุกองค์ตี้ฟังคลื่น 104 ในเวียง คลื่น 104 วัดฝายหินในเวียงเนี่ยเนาะครับ ครับ ผมขอกราบไหว้สาแม่แดงกาก้อม แม่บุญ แม่บุญกาก้อมเฮาเหมือนกั๋นเน่อ แม่แดงเฮาเหมือนกั๋นนะครับ กำนันหนุ่ยเฮาเหมือนกั๋นเน่อ สวัสดีกำนันหนุ่ยเด้อครับ สวัสดีป้อกำนันหนุ่ยเฮาเหมือนกั๋นนะครับ ว่างนี้ป้อกำนันหนุ่ยไปโฮเข้ารายก๋านเณรลักษณ์พ่องแต๊วังก๋านน่ะ โห ผมขอกราบสวัสดีปี้พิสมัยคนงามบ้านดอนตันแม่ริมเฮาเหมือนกั๋นเน่อ สวัสดีปี้พิสมัยบ้านดอนตาลแม่ริมเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดี ผู้หมวดชัยพรทีมสมุทรเฮาเหมือนกั๋นเน่อ ผมขอกราบไหว้สา กราบไหว้สา กราบสวัสดีผู้หมวดชัยพรทีมสมุทรตวยเน่อ ขอโต้ษตวย ขอโต้ษตวยเน่อ ตี้ว่าตะกี้ขอโต้ษตวยนะครับ ขอกราบสวัสดีผู้หมวดชัยพรทีมสมุทรเฮาเหมือนกั๋นนะครับ ผมขอกราบไหว้สวัสดี ป้อหลวงหนานอาคมเตสนาบ้านต้งท้อเฮาเหมือนกั๋นนะครับ สวัสดี ผมขอกราบสวัสดีแม่หลวงนงเฮาเหมือนกั๋นเน่อ สวัสดีแม่หลวงนงบ้านต้งท้อเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดี ปี้แนนลูกสาวป้อหลวงหนานเฮาเหมือนกั๋นนะครับ สวัสดีปี้แนนลูกสาวป้อหลวงหนานเฮาเหมือนกั๋นเน่อ สวัสดี คนสู้ชีวิตเกินแสนนักๆ นะครับ สวัสดีคนสู้ชีวิตเกินแสนนักๆ ป้อศักดิ์เฮาเหมือนกั๋นนะครับ สวัสดีป้อศักดิ์เฮาเหมือนกั๋นเน่อครับ ผมขอกราบไหว้สา ตุ๊ปี้ใหม่ วัดมณฑาเหล่าเป้าหมู่ 3 เฮาเหมือนกั๋นเน่อครับ ผมขอกราบสวัสดี แม่น้อยแก้วสาวเฮาเหมือนกั๋นเน่อ สวัสดีแม่น้อยแก้วสาวนะครับ เปิ้นบอกกับผมว่า โอ้โห อี่แม่กิ๋นข้าวแลงแล้ว 2 ทุ่ม แต่ถ้าฟังเณรลักษณ์จัดรายก๋านเอ้อลอ ถ้าอี่แม่โทรตัน อี่แม่จะโทรเอ้อลอ ครับ ครับ ผมขอกราบสวัสดีกู้ต๋นกู้องค์ตี้ฟังคลื่นไป ห้วยตงสักไปก็ดี ฮับสัญญาณไปตางเจียงฮายก็ดี ไปตางฝางก็ดี ไปน้ำบ่อซาววาก็ดี ไปแม่แจ่มก็ดี กู้คนกู้องค์คนนี้สวัสดี กู้ดีเจคนนี้สวัสดีเหมือนกั๋นนะครับ ดีเจคนนี้สวัสดีเหมือนกั๋น ดีเจคนนี้สวัสดี อะหยัง สวัสดีครับ ครับ ขอบคุณครับ ขอเจริญปอน คณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน มาแล้วเน่อ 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 มาแล้ว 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 มาปะกั๋นในรายก๋านธรรมะเปื้อชุมชน รายก๋านนี้ก็จะมาปะกั๋นทุกวันอังคาร ในเวลา 2 ทุ่มจ๋นเถิง 4 ทุ่ม หลังจากตี้เฮาได้ฟังรายก๋านธรรมะบันเทิงใจ๋ ฟังสบายสไตล์ชิลๆ โดยท่านอาจ๋ารย์ท่านพระครูปรัตน์ณัฐพงษ์ ทิตวุฒศิริ แล้วก็น้องไนท์ ชินดนัย สายใจ๋ จบลงไป ถ้าเป๋นวันอังคาร ก็จะเป๋นรายก๋านของต๋นตั๋วเกล้ากระผม อาตมาภาพ สามเณรรัก ปัญโญนันท์ แห่งวัดสันเหมือง ต๋ำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน รายก๋านนี้ก็จะมาปะกั๋น จะได้นำสาระต่างๆ มาอู้มาเล่ามาจ๋าศรัทธาญาติโยม เป๋นประจ๋ำตางสถานีวิทยุแห่งนี้ อันมีสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม วัดฝายหิน ต๋ำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ 104.50 เมกะเฮิรตซ์ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา อำเภอฝาง จังหวัดเจียงใหม่ 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงป้อสุจิตตานุรักษ์ ท่านอาจ๋ารย์จำเริญ โชติธัมโม และก็ตุ๊ปี้โจ้ สถานีวิทยุธรรมะของชุมชน ห้วยตองสักเรดิโอ ตั้งอยู่วัดห้วยตองสัก ต๋ำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ 98.75 เมกะเฮิรตซ์ โดยเมตตาธรรมของหลวงป้อวาปี วรมานิต ท่านอาจ๋ารย์ชวริต ชยวังโส สถานีวิทยุมนต์เสียงธรรม สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ต๋ำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อมงคลวิสิทธิ์ ท่านอาจ๋ารย์ปลัดอุทัย ทั้งสองอุทัย สองท่าน สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ สถานีวิทยุบ้านทุ่งเรดิโอนี่ก็โดยก๋านเอื้อเฟื้อถวายเวลาของโยมป้ออุดม โยมป้ออุดม โยมแม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุแม่ขจารโมเดิร์นเรดิโอ สถานีวิทยุแม่ขจารโมเดิร์นเรดิโอนี่ก็ 94.50 เมกะเฮิรตซ์ โดยก๋านเอื้อเฟื้อถวายเวลาของโยมป้อน้อยสุวรรณ แม่อนงพรหมมินทร์ สถานีวิทยุดอยหมอกเรดิโอ สถานีวิทยุเวียงป่าเป้าเรดิโอ สถานีวิทยุเมืองพานเรดิโอ สถานีวิทยุวัดบุญญาวาสลำปาง สถานีวิทยุบ้านแป้นเรดิโอ สถานีวิทยุแม่วางเรดิโอ แล้วก็แถมหลายสถานี สถานีวิทยุชุมชนคนเมืองลี้เตอร์เนอร์ ของป้อครูเสน่ห์ จินาจันทร์ ป้อครูเสน่ห์ จินาจันทร์ แล้วก็หลายสถานีเนอร์ตี้เปิ้นฮับสัญญาณในค่ำคืนนี้ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 30 สิงหาคม พุทธศักราช 2565 เดือน 12 เหนือ เดือน 10 ใต้ ออกมานี่ 4 ค่ำ พร่ำว่าเป๋นวันอังคาร อาตมาภาพก็จะได้นำสาระจากธรรมะต่างๆ เอามาอู้มาจ๋าหื้อฟัง วันนี้อาตมาภาพของดก๋านสวดมนต์วันอังคารนึ่ง เพราะว่าสาระมันนักล้ำไป ก้าอาตมาจะเล่าธรรมนี่ก็ มันก็ยาวพอสมควร ในธรรมผูกตี้ 6 นี่นะ ธรรมโกณะโลหะ ก๋ำพร้างัวเขาตองนี่ ผูกตี้ 6 นี่มันค่อนข้างจะยาว แล้วก็อาตมาก็ยังมีสาระต่างๆ แถมเต๋มโต๊ะเต๋มตัง ตี้จะเอามาเล่าหื้อศรัทธาญาติโยมตังหลายได้ฟัง วันนี้อาตมาของดสวดมนต์อังคารนึ่งเน่อ ขอศรัทธาญาติโยมจะไปโขดอาตมาเน่อ วันนี้ขอวันอังคารเดียวเต้านั้น เพราะในช่วงเดือน 12 นี่ศรัทธาญาติโยม ในช่วงเดือน 12 เนี่ย มันจะมีก๋านกิ๋นก๋านตาน ข่าวสารงานบุญ ข่าวบริก๋ารประชาชนเนี่ยมันนัก มันนัก แล้วก็ประเพณีอะหยังต่างๆ ของตังเมืองเหนือล้านนาเฮามันนัก ฉะนั้นวันนี้ก็สาระก็อย่างว่านะ สาระก็มีนักมีหนา อาตมาภาพก็คงจะได้ของดก๋านสวดมนต์อังคารเดียวเต้านั้นเนาะ แล้วก็อังคารหน้าอาตมาก็มาสวดมนต์หื้อใหม่ ผู้ตี้จะเอาน้ำมนต์ก็อาตมาก็แจ้งไปแล้วเนาะ จะไปโขดไปเกียดกั๋นเน่อ เมื่อมาปะกั๋นแล้ว อาตมาภาพก็จะได้ไหว้พระเป๋นสิริมงคลเหียกำก่อนเน่อ เมื่อไหว้พระเป๋นสิริมงคลแล้วอาตมาภาพก็จะได้มาเล่าธรรม ประกาศรายจื้อรายนามของเจ้าภาพตี้เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมในค่ำคืนนี้ เอาละศรัทธาญาติโยมตังหลาย เฮาจะได้ไหว้พระพร้อมกั๋น อ้าว ศรัทธาญาติโยมประนมมือเน่อ กราบพระพร้อมกั๋น กราบนึ่ง กราบสอง กราบสาม อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม เอาละ วันนี้ขอแค่ไหว้พระอย่างเดียวเนาะ แล้วก็ต่อไปนี้อาตมาภาพก็จะได้เล่าธรรมหื้อกับศรัทธาญาติโยมในเรื่อง โกณะโลหะ ก๋ำพร้างัวตอง ผูกตี้ 6 มันมี 14 ผูกเนาะ ศรัทธาญาติโยม อาตมาก็ วันนี้ก่ำลังผูกตี้ 6 อยู่เน่อ ก่ำลังผูกตี้ 6 อยู่ ค้างแหมหลายอยู่เน่อ ค้างแหมหลายอยู่ จะใดก็ก้อยอดถ้าดาฟังกั๋นไปเนาะ เจ้าภาพก๋านเตสน์ในวันนี้ ก็ญาติโยม เจ้าภาพหลักอย่างเป๋นตางก๋าน ป้อสมศักดิ์ แม่ศรีเพญ ขาวเตี้ย แล้วก็แม่ฟองคำ จินาอิ นายอเนก นางจินตนาพร น้องปลายฝน ป้อผู้ก๋องพรศักดิ์ แม่คุณนายประนอม พรหมสุวรรณดี อันนี้ก็บ้านต้าจ๊าง ต๋ำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน ก็ขอเป๋นเจ้าภาพหลักอย่างเป๋นตางก๋านนั้นเน่อ จะตานไปหาป้ออุ๊ยน้อยปอน แม่อุ๊ยเงิน จินาอิ ป้อศรี แม่สอน ขาวเตี้ย ตานไปหายังป้ออุ๊ยแก้ว แม่อุ๊ยอิน เชื้อวงศ์ ป้ออุ๊ยสุข แม่อุ๊ยทา จินาอิ ป้อสอนชัย ป้ออุ๊ยคำ แม่อุ๊ยทา ชัยกาวิน แล้วก็แม่อุ๊ยจันทร์ ตี้เพิ่งล่วงลับดับขันธ์ไป นี่ อันนี้ก็ครอบครัวของป้อสมศักดิ์ แม่ศรีเพญ คนสู้ชีวิตเน่อ ป้อเมืองแก้ว แม่มาลี นางสาวสายฝน กันทาส้ม ป้อแม่บุญธรรมของอาตมาภาพ บ้านโต้งโป่ง ต๋ำบลเหล่ายาว อำเภอบ้านโฮ่ง จังหวัดละปูน ไปหยังเวียงหนองล่องปู้นน่ะ อำเภอบ้านโฮ่ง จังหวัดละปูนเน่อ เปิ้นก็ขอตานไปหาป้ออุ๊ยปวง แม่อุ๊ยแสงดา นางสาวสุทิศ กันทาส้ม ตานไปหาตุ๊เจ้าศักดิ์ ตานไปหาป้ออุ๊ยหวาน แม่อุ๊ยขัน สมชาย ตานไปหาแม่เผย แม่ผ่าน ป้อลัด ป้อเลื่อน ป้อเก๊าโล ก็แม่วรรณาอุทัยเน่อ แม่วรรณาอุทัยก็จะตานไปหาป้อร้อยตำรวจก๋องเงิน อุทัย อันนี้ก็แม่วรรณาอุทัยเน่อ เปิ้นก็จะตานไปตวย แล้วก็ยังมีป้อเจิญ แม่จันนวล นายเทิดพงษ์ นายพัดพงษ์ กันทมูล อันนี้ก็เวียงหนองล่อง ก็จะตานไปหาป้อจัน แล้วก็ป้อตา ป้อธรรม ป้อทอง อุ๊ยปุ๊ด แล้วก็ยังจะตานไปหาป้ออุ๊ยเปง แม่อุ๊ยเกียงคำ นางนัชชา ตี้ได้ล่วงลับดับขันธ์ไป แล้วก็ยังติดต๋ามหลามตวยไปด้วย แม่คำปัน จอมทัน สันปูเลย นี่เปิ้นก็ยังจะตานไปหานายวิเชษฐ์ จอมทัน ตี้ได้ล่วงลับดับขันธ์ไป แม่บัวจม ชมพูศรี นี่เปิ้นก็เป๋นเจ้าภาพเน่อ แม่บัวจม ชมพูศรี จะตานไปหาญาติปี้น้องเหมือนกั๋น แล้วก็ยังป้ออุทิศ แม่พิกุล กิตติจิต นี่ก็เปิ้นก็ขอเป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมเหมือนกั๋น วันนี้ก็อวยปอนล่วงหน้าหื้อแม่เพนเน่อ แม่เพนคนสู้ชีวิต เนื่องด้วยวันคล้ายวันเกิด แฮปปี้เบิร์ธเดย์ วันคล้ายวันเกิดของเปิ้นวันตี้ 1 กันยายน บ่าเดี่ยวนี้ครบรอบ 61 ปี๋ อายุจะมาได้ 61 ปี๋เต๋มละ อ่ะ อวยปอนวันเกิดหื้อแม่เพนอยู่ดีมีสุขเน่อ โรคาอาพาธพยาธิอันใดอย่าได้มาข้องมาปาน หื้อมีแต่ความสุขก๋ายสุขใจ๋เน่อ แม่เพนเนาะ วันนี้วันคล้ายวันเกิดตี้จะมาเถิงนี้ก็อยู่ดีมีสุขเน่อ แล้วก็บรรดาเจ้าภาพตังหลายก็มาว่าไปหมดแล้วเนาะ บ่ค้างใผละก้าหา เมื่อวันอังคารตี้แล้วนี้ อาตมาภาพได้เล่าธรรมโกณะโลหะก๋ำพร้างัวเขาตอง ผูกตี้ 5 มาเถิงตี้ว่า เจ้าพญาป่าปังคราช ปองคำราบหมายจะฆ่าหน่อพุทธา ก็ได้เอางัวมาโจน โจนเต้าใดก็สู้งัวเขาตองบ่ได้ งัวเขาตองขวิดต๋าย ขวิดต๋าย จ๋นเถิง 3,000 ตั๋ว จ๋นเถิง 5,000 ตั๋ว ศรัทธาญาติโยม เต้าใดเต้าใดก็สู้บ่ได้ นี่ เอาเข้าเข้า เอาควายมาโจน เอาควายมาโจน 500 ตั๋ว ควายก็ก๊าน เต้าหมู่นั้นดูตั้งกิ๋นลาบ เอาจ๊างมาโจนแถมจ๊าง ตั๋วตี้ต๋ายก็ต๋าย ตั๋วตี้โล่นก็โล่น อันนี้แสดงว่างัวเขาตองนี่ปะโถ บ่ใจ้ว่างัวบ่ฮ้ายบ่ดี ทีนี้เจ้าพญากาสี พระเจ้าเมืองกาสีเนี่ยก็เกียด ก็คือพระเจ้าป่าปังคราช เกียด บ่หื้อเตื้อ วันพูกก้อยมา แต่ในใจ๋กึ๊ดแล้วว่าวันพูกเนี่ยจะบนผีเล้ามูลเมือง เล่นหื้องัวเขาตอง ในตี้นี้อาตมาภาพจะขออธิบายขยายใจ๋ความของกำว่า ผีเล้ามูลเมือง มันเป๋นผีอะหยัง มันเป๋นอาฮัก เป๋นผีเจ้นบ้านเจ้นเมือง เป๋นผีบรรพบุรุษ เป๋นผีเสื้อเมืองของเมืองกาสีนั่นนะ เปิ้นฮ้องว่าผีเล้ามูลเมือง อาตมาภาพก็จะได้ขยายใจ๋ความไปอย่างอี้ ก็จะบนเยียะหื้องัวเขาตอง ซึ่งงัวเขาตองนะก็ฮู้ละว่าตั๋วเก่าจะต๋ายแถมวันพูกเนี่ย เพราะว่าเจ้าพญาเล่นบ่ซื่อ เพราะว่าไปจะบนผีเล้ามูลเมือง แต่ว่างัวเขาตองเนี่ย ด้วยกรรมเก่าบ่อาจตี้จะหลีกเลี่ยงกรรมนั้นไปได้ ก็ยอมฮับใจ๊กรรม แล้วก็สั่งสอนน้อง ว่า โอ้ น้องเหย ถ้าน้องได้เป๋นใหญ่เป๋นโตนี่นะ น้องได้ไปอยู่ใน ได้ไปเป๋นเจ้าบ้านผ่านเมือง ได้ไปเป๋นเจ้าเมืองแล้วจะไปเยียะอย่างพระเจ้าป่าปังคราชนี่เน่อ หื้อฮักไพร่ฟ้าประชาชนเน่อ ถ้าน้องได้เป๋นนะ เจ้างัวเขาตองสั่งสอนว่าปี้นี้ตึงบ่รอดละ เพราะวันพูกเนี่ย พระเจ้าป่าปังคราช จะบนผีเล้ามูลเมือง มาเยียะหื้อกับปี้ ปี้บ่อาจจะหลีกลี้กรรมเก่า กรรมปี้มาเถิงแล้ว ปี้จะเสี้ยงเขตเสี้ยงกรรมแล้ว งัวเขาตองสั่งสอนน้อง วันนั้นอาตมาได้เล่ามาเถิงตี้นี่เนาะ วันนี้อาตมาภาพก็จะมาต่อธรรมจากผูกตี้แล้ว ผูกตี้ 5 มาต่อไปผูกตี้ 6 เล่าหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋นเหียกำเนาะ วันนี้อาตมาภาพก็ขอเจิญ ป้อกำจร แม่พิทยา ศรีสวัสดิ์เพ็ญ ร้านพิทยาเฟอร์นิเจอร์ บ้านโฮ่งละปูน เจิญจิเตียนส่องธรรมเน่อ โยมป้อกำจร โยมแม่พิทยา ศรีสวัสดิ์เพ็ญ ร้านพิทยาเฟอร์นิเจอร์ แล้วก็ป้อครูโสภณ แม่ครูสายทอง มาระแซม วันนี้อาจารย์สมชาย อาจารย์พิมพันธ์ แย้มเอี่ยม ศูนย์พัฒนาสมรรถภาพคนตาบอด อำเภอปากเกร็ด จังหวัดนนทบุรี จุดเทียนส่องธรรมด้วยครับ โยมอาจารย์ แล้วก็ศรัทธาญาติโยมตังหลาย นอกเหนือจากนั้นก็จิเตียนส่องธรรมกั๋นเน่อ เอาละ อาตมาภาพจะเริ่มเตสน์ แล้วก็จะเล่าหื้อศรัทธาญาติโยมตังหลายฟังเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังรา ฟังรา โสตุ จะนา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันมานั่งอยู่หลายราม ฮับศีลงามแปดห้า เปื้ออยู่ถ้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี อันพระมุนีตี้ไวหากเตสนาไว้เมินมา ขอมูลศรัทธาตังหลาย จุ่งฟังไปแต่ต้น ติดสืบส้นยาวไปบัดนี้แด่เต๊อะ ในกาละค่ำคืนนี้ก็หากว่าหมายมีมูลศรัทธา เจ้าภาพก๋านเตสน์ก๋านธรรมในกาละค่ำคืนนี้ จุผู้จุคนพร้อมไปโดยลูกเต้าเหล่าหลาน ก็ได้ปากั๋นสะโรงขงขวายตกแต่งพร้อมนำมายังจตุปัจจัยไตยธรรมมวลฝูงนี้ เปื้อจักมาอุทิศนาบุญกุศลมวลฝูงนี้ไปหาปิต๋ามารดาป้อแม่ตังเฒ่าแก่สัมพันธวงศาญาติกา ญาติมิตรปี้น้องเปื้อนป้องสหาย เตวบุตรเตวดา ป้อเกิดแม่เกิด ปู่แถนย่าแถน เจ้ากรรมและนายเวร 16 จั๊นฟ้า 15 จั๊นดิน สูงสุดมีพรหมโลก ต่ำสุดมีอเวจีเป๋นแดนเกิด ขอ ผละนาบุญส่วนกุศล ตี้เจ้าเหง้ามูลศรัทธาตังหลายได้อุทิศนาบุญส่วนกุศลมวลฝูงนี้ ขอหื้อผละนาบุญฝูงนี้ไปรอดไปเถิงยังเขาเจ้า ตังหลายตี้ได้เอ่ยจื้อเอ่ยนามมาแล้ว ได้ฮับของกิ๋นของตาน ได้กิ๋นได้บริโภคแล้วก็ขอเอาจิตวิญญาณ เอาต๋นเอาตั๋ว ขึ้นสู่สวงสวรรค์จั๊นฟ้าบุญ สมปานแก่นกล้า ได้เถิงอมตะมหาเนรปานเวียงแก้วปู๊นเต๊อะ เอาละเนาะ ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน อาตมาภาพก็ได้ใส่ระบำทำนองไปเป๋นตี้เรียบร้อย ต่อไปอาตมาก็จะมาเล่าธรรมต่อจากตี้เล่าสรุปไปในผูกตี้แล้วนี้ งัวเขาตองก็จึงสั่งน้องไว้แถม ว่าน้องเหย วันพูกนี้ถ้าว่าอ้ายต๋ายไปแล้วนะ เมื่ออ้ายต๋ายไปแล้ว เขาตึงปากั๋นมาปาดจิ๊นอ้ายไปกิ๋นหมดอะ หนังเขาก็จะเอาไปแก๋งใส่บอน หนังเขาก็จะเอาไปแก๋งใส่บอน พ่องก็จะเอาไปยำ พ่องก็จะเอาไปแป๋งเกิบ เอ เกิบหนังงัวมีกะหา พ่องก็จะเอาไปหุ้มก๋อง เออ หนังงัวนี่ต้องหุ้มก๋องอะเนาะ โป่ง โป่ง โป่งนั่นนะ หนังงัวนี่หุ้มก๋องนี่ม่วนนะ ศรัทธาญาติโยม ถ้าเอาหนังหมานี่สำเร็จเน่อ หุ้มก๋องนะ มันต้องใจ๊ก๋องละ ถ้าเอาหนังหมานี่เอามาตี๋นี่ม่วนนะ ปุ้งเหง็ง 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 บ่ต้องใจ๊ก๋อง มันตึงตรวจ ศรัทธาญาติโยมเล่นกั๋นบ่ได้เน่อ หนังมันพ่องก็จะเอาไปยำ พ่องก็จะเอาไปแก๋งใส่บอน พ่องก็จะเอาไปแป๋งก๋อง เขาจะเอากระดูกมันขว้าง หื้อน้องเก็บกระดูกอ้ายเนี่ย เอาไปฝังไว้เน่อ เอาไปฝังไว้ตี้อันควร แล้วถ้าน้องมีเรื่องอะหยังด่วนๆ อธิษฐานจิตหาอ้าย อ้ายจะลงมาจ้วยน้อง เอ๊ะ งัวเขาตองว่าอย่างอั้น อ้ายจะมาจ้วยน้อง จ๋ำไว้เน่อ วันพูกนี้อ้ายบ่ได้อยู่กับน้องแล้วนะ แม้นเปิ้นจะข้ามขาราวีอย่างใด หื้ออดเน่อน้องเน่อ อดได้เป๋นยา อดเต๊อะน้อง อดเต๊อะ นึกว่าเป๋นกรรมของเฮา วันนึ่งน้องจะสบาย เจื้ออ้าย งัวเขาตองว่าอย่างอั้น แล้วก็ปากั๋นเข้าหลับเข้านอน เถิงวันพูก งัวเขาตองก็ไห้ออกมา ศรัทธาญาติโยม งัวเขาตองก็ เออ น้องเหย วันนี้ละเน่อ ตี้อ้ายจะต๋ายละนะ เจ้ากำพร้าก็บอกว่า อ้าย อ้ายบ่ต้องไปฮบละบ่ อ้ายบ่ต้องไปโจรนะบ่ เอ็นดูอ้าย บ่ได้ อ้ายต้องไปโจรเปื้อศักดิ์ศรีของอ้าย แล้วอ้ายก็จะถือโอกาสได้ใจ๊กรรม ได้ใจ๊กรรม กรรมอ้ายจะเสี้ยงละ อ้ายจะขึ้นไปเป๋นพญาอินทร์บนจั๊นฟ้าละ น้องเหย ปาอ้ายไปเต๊อะ ว่าอั้น เจ้ากำพร้าก็เลยปางัวเขาตอง ปางัวเขาตองเนี่ยไป เออ พอปาไปแล้วปรากฏว่าพญาป่าปังคราชเนี่ย ก็หื้อปุโรหิตา หื้อคนตี้จ้างแกว่น ว่าเอาขานมา จัดก๋านบวงสรวงผีเล้ามูลเมือง มีตึงเป็ดไก่หัวหมู มีตึงผลหมากรากไม้ ตึงไก่ตึงหมู เอามา กูจักจัดก๋านบวงสรวง ว่าอั้น แล้วเจ้าพญาก็หื้อปุโรหิตาจ๋ารย์บวงสรวง แล้วก็บนผีเล้ามูลเมือง หื้อปรากฏก๋ายออกมา สู้กับงัวเขาตอง เออ ก๋านเล่นไสยศาสตร์ ก๋านเล่นมนต์ดำนี่ มันก็บ่ใจ้ว่ามีในจาติปัจจุบัน ก๋านเล่นไสยศาสตร์ ก๋านเล่นของดำ เล่นสกปรก มันก็มีแต่สมัยไหนแล้วเหมือนกั๋น เออ ศรัทธาญาติโยม ตั๋วเก่าสู้บ่ได้ก็ไปบนผีบนสางหื้อมาใส่คนนั้นคนนี้ ไปบนผีบนสางหื้อเยียะหื้อ แล้วจะหื้อหัวหมู ไก่กู้เล้าปันกา หัวหมูกา หมูเป๋นตั๋วกาเนี่ย มันก็มีสมัย เจ้นบ่ลุกกุกกุ๋ยมันก็มีลูก เจ้นก่อนพุทธกาลเนี่ย สมัยพระพุทธเจ้าเปิ้นยังเป๋นหน่อโพธิสัตว์ มันก็มีอย่างเยียะ อย่างพระเจ้าป่าปังคราช ก็เยียะบนผีเล้ามูลเมือง หื้อไปฆ่างัวเขาตอง เขาก็จัดก๋านบวงสรวง แล้วก็บนบานศาลกล่าว หื้อผีเล้ามูลเมืองฮู้ ผีเล้ามูลเมืองก็ออกจากเสามา ออกจากเสา เสาหลักเมืองนั่นเนาะ ออกมา ศรัทธาญาติโยม พอเถิงเวลาเจ้ากำพร้าก็จูงงัวเขาตองไป คนตังหลายเมื่อได้ฮู้ในพฤติกรรมของเจ้าพญาป่าปังคราช เขาก็เอ็นดู เอ้ย ละอ่อนคนนี้ หยังมาตุ๊กข์มายากอี้ล้ำเหลือ อันเจ้าพญาก็มาค่ำเปิ้นค่ำแต๊ค่ำว่า ค่ำเปิ้น เอ้ย น่าเอ็นดูแต๊เน่อ อดเอาเน่อล่าเน่อ ปายหน้า มึงจะได้เป๋นดีกับเปิ้น เอ๊ะ หมู่จาวบ้านจาวเมืองนะ เขาต่างเอ็นดู พ่องก็ไห้ ส่วนว่าเจ้าพญาป่าปังคราชขี่จ๊างมา แล้วบอกว่า ไอ้ละอ่อนถ้อย วันนี้ปี้อ้ายมึงต๋ายแน่ เมื่ออ้ายมึงต๋ายแล้ว มึงจะต้องเป๋นขี้ข้ากู กูใจ๊หยังต้องไปต๋ามนั้น กูจะข้ามขาราวีมึงกู้ภพกู้จาติ กูบ่หื้อได้ขาด แม้ภวะจาติใด กูจะข้ามขาราวีมึงไปตลอด เฮ้อ เฮ้อ ศรัทธาญาติโยม น่าบ่อายนะ พระเจ้าป่าปังคราชนี่นะ แล้วก็บอกว่า อ้าว ป่อยงัวมึงมาแหละ แล้วเอางัวของกูมา ผีเล้ามูลเมืองนี่แต่งเป๋นงัวเหรอ ผีเล้ามูลเมืองนี่แต่งเป๋นงัว แล้วก็เข้าในซอง ในซองนั่นน่ะ ในตี้บรรดางัวโจรเนี่ยเปิ้นจะเอาเข้าใส่ซองไว้ เอาเข้าใส่โกงใส่ซองไว้ พอเถิงเวลาก็ป่อย ว่าอั้น ก็ผีเล้ามูลเมืองนี่มันไปเป๋นงัวเหรอ แต่งเป๋นงัวสองตั๋ว เข้าอยู่ในซอง เถิงเวลาเขาก็ป่อย ป่อยออกมาก็ไม้แส้ติดก๋างหลัง เหตุกำก็มันก็หกเข้าใส่ มันก็ฮ้องเหมือนงัวนั่นน่ะ ฮูด ฮูด หล่อเข้าใส่ ขวิด งัวเขาตอง งัวเขาตองก็เข้าขวิด ปรากฏว่า งัวตี้เป๋นงัวตะแหลง งัวป๋อมนี่นะ ผีเล้ามูลเมืองนี่นะ มันก็ไส้โพ้ต๋าย แต่ต๋ายแล้วมันกลับเกิดมาจากสองเป๋นสี่ ศรัทธาญาติโยม จากสองตั๋วเป๋นสี่ตั๋ว งัวเขาตองก็ขวิดซ้ายป้ายขวาแถม งัวผีเล้ามูลเมืองก็ต๋าย ต๋ายแล้วก็เพิ่มมาเป๋นหก สี่เป๋นหก งัวเขาตองก็สู้ได้อยู่ ขวิดซ้ายป้ายขวา งัวผีเล้ามูลเมืองนี่ก็ต๋าย ต๋ายแล้วก็เกิดมาแหม รวมกั๋นเป๋นแปด รวมกั๋นเป๋นแปด มาสู้แถม แวดล้อม งัวเขาตองก็สู้แถม สู้แถม งัวผีเล้ามูลเมืองนี่ก็ต๋าย ต๋ายก็เพิ่มมาเป๋น 10 งัวเขาตองโจนแถม ขวิดแถม ต๋ายไปเพิ่มมาเป๋น 12 ต๋ามลำดับ สู้ได้ งัวเขาตองก็ยังสู้ได้อยู่นะ ก๋ำลังบ่ยอมอ่อนเนาะ งัวเขาตองนี่ สู้ซ่าจ๋นหยดสุดท้ายเนาะ เรียกว่าซ่าจ๋นหยดสุดท้าย สู้แถม กานั้นก็ งัวผีเล้ามูลเมืองเนี่ยเกิดเป๋น 14 เกิดมาเป๋น 14 16 18 เป๋นลำดับไป จ๋นเถิง 30 40 50 ไปจ๋นเถิง 100 แต่ก็สู้งัวเขาตองบ่ได้ งัวเขาตองขวิดแถม เพิ่มมาเป๋น 200 งัวเขาต้องขวิดแถม ต๋ายแถม เพิ่มมาเป๋น 400 เพิ่มมาเรื่อยๆ จ๋นเป๋นปันเนาะ งัวเขาต้องก็ยังสู้อยู่ เป๋นปัน แล้วก็กลับก๋ายเป๋นหมื่น งัวนี่ก็เกิดก๋ายมาเป๋นหมื่น งัวผีเล้าบุญเมืองนี่ เกิดมาเป๋นหมื่น เป๋นหมื่น 20,000 เกิดมา 30,000 40,000 50,000 150,000 ตั๋ว สู้กั๋น เจ้างัวเขาตองก็ยังขวิดแถม กำนี้ผีเล้ามูลเมือง มันก็ได้โอกาส ว่าถ้าโจนกั๋นไปอย่างอี้ มันก็บ่ฮู้จักแป๊จักก๋าน ในตี้สุดเฮาควรฆ่ามันตันที ว่าอั้น ผีเล้ามูลเมืองนี่ก็ผูกปิ๊ดเข้าใส่ ผูกปิ๊ดเข้าใส่งัวเขาตอง งัวเขาตองก็ได้ฮับปิ๊ดนะ ก็โก้นลง ต๋ายตันที ศรัทธาญาติโยม ด้วยอำนาจปิ๊ดของผีเล้ามูลเมือง ผีเล้ามูลเมืองก็ หืม ชอบ อย่ามาเล่นกับกูนัก ต๋ายเสียเถอะมึง ว่าแล้วก็ข้าจะไปอยู่ในเสาหลักเมืองแล้วเน่อ ว่า เป๋นเฮาเป๋นเจ้าก๋ำพร้าเนาะ ใค่เอาเฟืองเข้ายัดฮูเสานะ ใค่เอาจิไฟนะ หมอกใดเฮาจะจิไฟ ลุกอึด อึด อึด แล้วมันจะอยู่ได้กับผีเล้ามูลเมืองน่ะ หืม ถ้าเป๋นเฮาเป๋นเจ้าก๋ำพร้า เฮาจะเอาแต๊ละ เฮาจะเฟืองยัดฮูเสา ใค่จิไฟ หืม ใค่เอามันไหม้ตึงๆ มา เออ เจ้าก๋ำพร้านี่มันบ่าเยียะนี่นา ผีเล้ามูลเมืองก็เข้าไปอยู่ในฮูเสาหลักเมืองปู๊น งัวเขาตองก็ต๋าย ศรัทธาญาติโยม พองัวเขาตองต๋าย เขาก็เฮละโลสารภากั๋นนะกะ หมู่คนตังหลายนี่นะ เฮละโลสารภากั๋นมาปาดเอาจิ๊น แล่เนื้อเถื่อหนังเหลือกระดูกเขา เอาก๋องเบ้อก๋องเบอสะพ่องก็ โห ขอเขามัน เขาตองเนี่ย จะเอาไปแป๋งหยัง เอาไปแป๋งตูด ญาติโยม แต่ก่อนเปิ้นเอาเขาควายเนาะ แป๋งตูด ตูดขายจิ๊นนี่นะ แต่ก่อนเปิ้นเป่าเขาควาย เปิ้นตัดป๋ายเลี่ยมมันออกเหีย ตัดป๋ายเลี่ยมมันออกเหีย แล้วก็เอาแป๋งฮูหม้อปากเข้าได้นี่ เวลาเปิ้นขายจิ๊นเป่าตูด ตูด ตูด เออ เอ้า เออ โอ้ ป้อก๊าจิ๊นมาแล้วเฮ้ย เออ แต่ก่อนมีแต๊นะ กำเปิ้นซุมหมูกา ซุมควายกา เอาละ ปาดจิ๊นอย่างเรียบร้อยแล้ว หมอจ้างเป่าเดี๋ยวเอาแล้ว ตูด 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 เออ เปิ้นฮ้องว่าตูด เปิ้นฮ้องว่าตูด บ่าเดี่ยวนี้บ่ได้ยินละ เขาควายมีไหน เขามันก็บ่ได้ค้าง แต่ก่อนนี่ ถ้าเปิ้นซุมงัวซุมควายแล้วเก็บเขามันไว้ เอามาแป๋งตูดเนี่ย ตี้อาตมาว่าตะเกียะ เป่าตูด ตูด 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 โอ้ จิ๊นมาแล้วเฮ้ย อันนี้เขาก็เอาเขางัวว่ะ ขอเขามันมาว่ะ เอาไปหยัง ไปแป๋งตูด เอาไว้ขายจิ๊น แล้วเหลือก้ากระดูกมัน เจ้ากำพร้าก็เก็บดูกอ้ายไว้ เอาฝังไว้แหมตี้นึ่ง ตี้อันควรแห่งต๋น ทีนี้เจ้าพญาป่าปังคราช ก็ใค่หัวเสียงน้อยเสียงใหญ่ ใค่หัวลั่นบ้านลั่นจอง กำนี้อะ มึงจะต้องเป๋นคนใจ๊กู กูจะค่ำขาราวี มึงบ่หื้อมึงได้งอกได้เงย กูจะค่ำมึงจ๋นเถิงตี้สุด อ้ายมึงต๋ายแล้ว บ่มีตั๋วใดจ้วยมึงละกำนี้ ฮ่า มึงเกียมตั๋วว่ากูจะค่ำมึงขนาดไหน คอยดู คอยดู ศิษย์ครูดอย ว่าอั้น ศรัทธาญาติโยม คนเฮานี่ เออ แต่ค่ำขาราวีเปิ้น เนี่ยเปิ้นบอกว่าหน่อโพธิสัตว์เนี่ย โอ้ ถูกค่ำถูกงำนะ พระพุทธเจ้าเฮาเนี่ย เป๋นมากู้อย่าง แล้วก็ถูกค่ำ ถูกค่ำ ถูกเข ถูกย่ำยีบีฑามา กู้ภพกู้จาติ ปางเมื่อเป๋นเจ้ากำพร้ากับงัวเขาตองเนี่ย ก็ไปถูกพระเจ้าป่าปังคราชเนี่ยค่ำ ทีนี้ส่วนว่างัวเขาตองนั้น เมื่อต๋ายไปก็เอาจิตวิญญาณขึ้นไปเกิดบนสวรรค์จั๊นฟ้า จั๊นดาวดึงส์ ได้เป๋นพญาอินทร์ หรือว่าพระอินทร์ หรือว่าองค์อมรินทร์เนาะ มันหลายจื้อนะ พระสหัสเนตรพ่องกา พระสหัสนัยพ่องกา ท้าวพันต๋าพ่องกา นี่ ก็ได้ขึ้นไปเป๋นพระอินทร์ โจทกา แม้นว่าผู้ใดอยากจะฮู้ว่าพระอินทร์เหตุไฉน พระอินทร์เนี่ยต้องเกิดมาเป๋นงัว เอาจาติมาเป๋นงัวในจาตินี้ เพราะเปิ้นได้ทำบาปทำกรรมอะหยัง เป๋นพระอินทร์ยังว่าบ่เกิด ฮอดได้เกิดมายังว่าเกิดเป๋นงัว ยังบ่เกิดเป๋นคน เป๋นเพราะว่าเปิ้นไปเยียะอะหยังไว้ ไปทำกรรมอะหยังไว้ อันนี้ถ้าเกิดว่ามีคนถามนะ สมมุติว่ามีคนถามเนี่ย เอ๊ะ ต้าน ก็เปิ้นเป๋นเผียพระอินทร์ปู๊น ใยว่าเปิ้นเยียะหยังต้องไปเกิดเป๋นงัว เปิ้นยังบ่เกิดเอาก๋ำเนิดเป๋นคนเนาะ อันนี้สมมุติว่ามีคนมาถาม แล้วอาตมาภาพก็จะอู้หื้อศรัทธาญาติโยมฟังว่า เยียะหยังพระอินทร์ต้องไปเกิดใจ๊จาติเป๋นงัว เพราะมันมีตี้มาตี้ไปอย่างอี้ ในจาติก่อนเนี่ย พระอินทร์ได้เกิดมาเป๋นป้อจายคนนึ่ง จื้อว่ามิตรพินทุกะกุมาร โด มิตรพินทุกะกุมารเนี่ย อายุปอเป๋นบ่าวแถวเนี่ย อยู่สองคนกับแม่ อยู่สองคนกับแม่ ก็หาเลี้ยงแม่ไป แล้วมีอยู่วันนึ่ง ป้อก๊าตังหลาย เปิ้นจะออกก๊าออกขายตางเฮือ เปิ้นจะไปก๊าไปขายกั๋น เปิ้นจะขี่เฮือไปเป๋น ขายครัวต่างๆ เสื้อผ้าอาภรณ์ครัวต่างๆ เปิ้นจะเอาไปขายต่างบ้านต่างเมือง แต่ต้องนั่งเฮือไป เจ้ามิตรพินทุกะกุมารก็มีใจ๋อยากจะไปตวยเปิ้น ทั้งๆ ตี้ตั๋วก็บ่มีเงินสักก้อนน่ะ บ่มีสตางค์สักตั๋ว ก็มีใจ๋อยากจะไป ก็เลยไปขอลาแม่ว่า แม่ เฮาจะไปก๊าไปขายตวยอ้ายหมู่นี้เน่อ มึงจะไปตวยใผ จะไปตวยอ้ายเกี้ยวอ้ายคำเขา เฮาจะออกไปก๊าไปขาย แม่อยู่นี่เน่อ แล้วบ่เมินเฮาจะมา แม่เปิ้นก็ว่า เออ น้อยเหย หล้าเหย อี่แม่จะบอกหื้อนะ อี่แม่ว่ามึงบ่ต้องไปอะบ่ เมื่อมึงไปแล้วอี่แม่จะอยู่ตวยใผ อี่แม่ก็เฒ่าแล้ว แล้วแถมอย่างนึ่ง มึงจะไปก๊าไปขายจาใด ทุนมึงก็บ่มี ทุนอะหยังมึงก็บ่มี แล้วมึงจะเอาอะหยังไปก๊าไปขายตวยเปิ้น ไปตวยเปิ้น ไปฮ่วมทุน เปิ้นบ่มีทุนสักตั๋ว ไปก๊าไปขายมันจะได้ว่า เปิ้นจะว่าดีหื้อมึงว่า อี่แม่ว่าบ่ถ้าไปอะ เฮาตึงจะไป เฮาจะไปอะ อี่แม่จะไปมาปาก บ่ใจ้เรื่องของคนเฒ่า เรื่องของคนหนุ่ม เปิ้นจะไปก๊าไปขายมาขัดโจคขัดลาภ อี่แม่บ่ได้ขัดโจคขัดลาภนา แต่อี่แม่หวังดีกับมึง เพราะมึงไปมึงบ่มีทุน กำโบราณเปิ้นว่าอย่างใด ลูกปืนบ่เต็มแหล่ง อย่าไปแท่งเดินดง เงินทองบ่เต๋มถง จะไปฟั่งจะไปกึ๊ดแอ่วก๊าแอ่วขาย เฮาบ่มีทุน อี่แม่ว่าอยู่กับอี่แม่เนี่ย อยู่ตวยกั๋นนี่เต๊อะละเหย อี่แม่ก็ยามกึ๊ดเติงหา ยามฝนตกฟ้าฮ้อง อี่แม่อยู่คนเดียว อี่แม่ก็กั๋วก็ลู่ บ่ไปอะบ่ แม่เปิ้นก็อู้อย่างอี้ ทำหื้อเจ้ามิตรพินทุกะโขด ก็หาจะไปอะ เออ น่ะ มันอย่างเอี้ย มันอย่างเอี้ย ก็หาจะไปอะ อี่แม่มาปากหยังกับแฮ หาจะไปเสียอย่าง แม่ก็ว่าฟังแม่ดีๆ ก่อนแน่ ก็ถ้ามึงมีทุนเนี่ย อี่แม่ตึงบอกว่า มึงบ่มีทุน มึงจะไปได้อย่างใด ก็หาจะไปอะ หาจะไปเสียอย่างอะ ใครจะทำไม ว่าอั้น แม่ก็น้อยเหย ฟังแม่ก่อน นั่งลง นั่งลงลูก ฟังแม่ก่อนเต๊อะ บ่ต้องไปอะเนาะ เจ้ามิตรพินทุกะนี่ก็เกิดโทสะขึ้น เพราะว่ามันจะไปแล้วแม่มันบ่หื้อไป โขด โดดเข้าตบหน้าแม่มัน ศรัทธาญาติโยม ตบหน้าแม่มันตี๋ ได้ตึงตี๋ แม่เต้าล้มก้มหงายก็ค้อนเข้าหวดแม่มันดิ้นโจ้งดิ้นจ้าง ศรัทธาญาติโยม หืม หาจะไปบ่หื้อหาไปกา เออ บุบแม่มัน แม่มันเต้าล้มก้มหงาย แม่มันปอจะต๋ายอะ ก๋ำผม ตื๊ดผมแม่มันโกกกับปื๊น ปื๊นเฮือนน่ะ โกกกับเฮือน โกกกับปื๊นเฮือน แม่มันหลับขำตี้ สลบขำตี้ ได้โอกาสหื้อ เออ ห้ามหากา เออ ต๋ายเหียเน่อ ว่าเยียะหื้อแม่มัน ศรัทธาญาติโยม เออ เนาะ อันคนตี้เยียะกับป้อกับแม่มันก็มี สมัยก่อนมันก็มี มันบ่ใจ้มีแต่จาตินี้จาติเดียวเหมือนกั๋น สมัยแต่ก่อนมันก็มี อย่างเจ้ามิตรพินทุกะเนี่ย ก็เยียะหื้อแม่มันจ๋นปอสลบ ยังบ่ผ่อนะ ฟั่งไป เพราะว่า หมู่เฮือสำเปาน่ะ มาเถิงหน้าบ้านมาหั้นปอดีลอ มันก็แต่งตั๋วหล่นไป ไอ้แก้วไอ้คำ ถ้าก่อนนี่ลอ อะหยัง คิงฟั่งอะหยัง ไป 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 เข้าใจ๋อะ เฮาบุบคนเฒ่าโก้นลอหั้น ต๋ายกะยังโห ใผ แม่คิง เออ แม่เฮา โปธเขาตัวว่า เออ เอาละ ไอ้นี่บาป ไอ้นี่เป๋นบาปเป๋นกรรมกับบาป จะไป ไปคิงอะ มันก็ขอไป เมื่อขอไป ไปเถิงในระหว่างก๋างน้ำ ก๋างมหาสมุทรนะ ไปเถิงก๋างทะเล ปรากฏว่าเฮือสำเปาเนี่ย อยู่ๆ ก็หยุด บ่ยอมเคลื่อน เฮือนี่นะ เฮือสำเปานี่ อยู่ๆ ก็หยุดเลย ตึ๊ก ยู้อย่างใดก็ตึงบ่ไป บ่ยอมเคลื่อน บ่ยอมย้ายเลย ศรัทธาญาติโยม อ้าว เขาก็ นายต๊ายเฮือก็ไปแจ้งนายหัวหน้าเฮือ นายหัวหน้าเฮือก็ อันนี้มันจะต้องมีคนกาลกิณีอยู่ คนกาลกิณีจะต้องมีบนเฮือนี้ ฉะนั้น จับไม้สั้นไม้ยาว ฉะนั้นจับไม้สั้นไม้ยาว ศรัทธาญาติโยม เขาก็จับเรียง เรียง เรียง เรียงมา พอมาเถิงเจ้ามิตรพินทุกะ ก็ไปได้ไม้สั้น อ๋อ ไอ้นี้ลูนี่เป๋นกาลกิณี เอา ไอ้นี้จะต้องถูกเนรเทศ จะต้องถูกเอาจ่งลงน้ำละ แต่เปิ้นก็อินดูนะ ก็หื้อจกเถิงสามเตื้อ จกเตื้อตี้สองก็ไปได้ไม้สั้นนะ แสดงว่าเป๋นตั๋วกาลกิณี เตื้อตี้สามก็ไปได้ไม้สั้นแถม แสดงว่า โอ้ ไอ้มิตรพินทุกะเนี่ย มันเป๋นกาลกิณี เขาก็เลยปากั๋นยอบโจ่งลงน้ำ โจ่งลงทะเลจ๋วม พอยอบเจ้ามิตรพินทุกะ โจ่งลงน้ำ ปรากฏว่าเฮือนั้นก็ไปลุยๆ ว่ะ ศรัทธาญาติโยม โอ้ มันบ่ดีแต๊ลู่เนาะ มันบุบแม่มันนะ เออ มันเป๋นกาลกิณีแต๊กะ มันเป๋นลูกทรพีแต๊เนาะ ศรัทธาญาติโยมก็ พอเอาเจ้ามิตรพินทุกะ โจ่งลงไป เฮือก็ไปได้ม่งโย่ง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 ว่ะ ศรัทธาญาติโยม โอ้ แปลกแต่จริงนะ อันนี้นะ เออ มันเป๋นอย่างอี้ เจ้ามิตรพินทุกะก็ต๋ายไป ต๋ายไปก็ไปตกหม้อนรก ขุมละ 500 จาติ ดู ศรัทธาญาติโยม ไปตกหม้อนรกนะ ขุมละ 500 จาติ 500 จาติ แล้วก็ไปเกิดเป๋นผี เป๋นผี เป๋นเปรต อดข้าวอยากน้ำแหมอย่างละ 500 จาติ ไปเกิดเป๋นสัตว์เดรัจฉาน 500 จาติ 500 จาติ 500 จาติ แล้วมาเกิดเป๋นคนหูหนวก ต๋าบอด แข้งกุด ขาด้วน แหมอย่างละ 500 จาติ แล้วมาเกิดเป๋นคนตุ๊ก โอ้ เกิดเป๋นคนตุ๊ก มาสำนึกได้ว่า เฮานี่เป๋นหยังฮะ ข้าวของเงินทองบ่มีกับเปิ้น เอ๊ะ กรรมจาติก่อนเฮาไปเยียะหยังไว้ นายตุ๊กตะคนนี้ก็เลยมีทำก้อยทำบุญทำกุศลไป สุดท้ายไปเกิดเป๋นพระอินทร์ ด้วยเศษกรรมอันยังเหลือหลออยู่ ก็ได้เอาจิตวิญญาณมาเกิดเป๋นงัวเขาตอง จ๋นเถิงในตี้สุด ก็ถูกผีเล้ามูลเมืองฆ่าต๋าย ผีเล้ามูลเมืองฆ่าก็ปิ๊กไปเกิดเป๋นพระอินทร์แหมจาตินึ่ง อันนี้แหละศรัทธาญาติโยม เป๋นกรรมพระอินทร์ตี้ได้ทำไว้ ปางเมื่อเป๋นเจ้ามิตรพินทุกะเศรษฐี เป๋นมิตรพินทุกะจายหนุ่ม ได้ตบหน้าแม่ ได้บุบแม่ แล้วได้เอาหัวแม่โกกกับปื๊น จ๋นสลบลง ด้วยบาปด้วยกรรมอันเนี้ย ศรัทธาญาติโยมเลยได้มาเกิดเป๋นงัว แต่โจคดีตี้ว่าเยียะหยังเถิงต้องมาเกิดเป๋นงัวเขาตอง ก็เพราะว่าเขาได้ทำบุญในจาติก่อนตี้จะไปเป๋นพระอินทร์ เขาได้ทำบุญมา แล้วก็เขาได้เสวยบุญ ส่วนได้เป๋นกรรมนั่นก็คือเศษกรรมตี้เหลือหลออยู่ ศรัทธาญาติโยมจะไปกึ๊ดว่ากรรมเนี่ย มันเป๋นเรื่องน้อยนะ ฆ่าสัตว์ฆ่าสิ่งก็จะไปกึ๊ดว่ากรรมเนี่ยมันเป๋นเรื่องน้อย มันเป๋นเรื่องใหญ่ กรรมจาติก่อนนั้นน่ะ มันก็มาตวยอยู่ จะไปกึ๊ดว่ากรรมเนี่ยมันเป๋นน้อยนะ ตี้แต๊กรรมเนี่ย เพียงเศษเสี้ยวบ่าใด มันก็เป๋นกรรมตี้ติดต๋ามหลามตวยเขา หื้อเขาได้ตุ๊กขเวทนา ศรัทธาญาติโยม อาตมาได้เล่ามาเถิงเต้านี้ 3 ทุ่มปอดี ธรรมมันก็จบซื่อนี่ปอดี ใจ๊เวลาเกือบชั่วโมง ศรัทธาญาติโยมว่า ธรรมมันก็มาจบผูกหกปอดี ขออนุโมทนากับเจ้าภาพทุกท่านเน่อ ตี้เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมในค่ำคืนนี้ ขอหื้อบุญนั้นหอบอุ้มตุ้มปาต้านตังหลาย ได้อยู่ดีมีสุข เดือน 12 เป๋นเดือนแห่งความกตัญญูกตเวที ป้อแม่ปู่ย่าต๋ายาย ญาติโยมก็จะไปลืมเน่อ ตานไปหาเปิ้น ในช่วงเดือน 12 นี้ตลอดตึงเดือน แล้วกำเดียวถ้าเวลามีอาตมาจะเอามาเล่าหื้อฟังว่า เอ มีญาติโยมเปิ้นถาม เรื่องของเดือน 12 เนี่ย เฮาตานเวลาไหนก็ได้ นี่หยังต้องจ๋ำแนกเดือน 12 ก็เดี๋ยวอาตมาถ้ามีเวลาอาตมาจะเล่าหื้อฟังเนาะ อาตมาขอขอบคุณเจ้าภาพทุกท่านเน้อ อังคารหน้า ก่อยมาฟังธรรมกั๋นใหม่เนาะ นิฏฐิตัง ขียาสังวรรณนา วิเศษจาห้องเหตุธรรมเตสน์เตสนา เรื่องโกณะโรหะกำพร้างัวเขาตองผูกตี้หก ก็บังคมสมเร็จเสด็จ สาธุ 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 ละ ศรัทธาญาติโยมตังหลาย ต่อไปเจ้าภาพกัณฑ์เตสน์ตี้อาตมาว่าไปแล้วตะกี้ มากู้คน มาเลย ตี้อาตมาเอ่ยจื้อไปตะกี้ อาตมาจะบ่ฮ้องซ้ำละ มาเลย เจ้าภาพกัณฑ์เตสน์ ไปก็แม่อุ๊ยบาง แม่บุญปั๋น อุบคำ แม่คำ อุบคำ ปี้จันทร ปามี บลม บ้านเหล่าเมียว ป้อหมอบุญมี แม่หมอคำนวณ ชัยสวัสดิ์ มาเลย ปี้จันทร ปามี แม่อุ๊ยล่า วงศายะ แม่สุแก้ว เปละกัญญา แม่สุแก้ว ศรีโพธาราม แม่สุแก้ว ศิราพร มา ศรัทธาญาติโยม แม่สายทอง ธัญญาแก้ว มา ป้อครูโสภณ แม่ครูสายทอง มาระแซม ป้อหลวงประดิษฐ์ แม่หลวงกัณหา รัตนพรหม บ้านสันเจดีย์ยางส้ม มา ป้อหลวงประพันธ์ แม่หลวงอำพร สันเจดีย์ยางส้ม มา ปี้สาวกระดังงา ปี้สาวกระดังงา โยมปี้บัวรอง ยะสินธุ มา ป้อหนานไว้ แม่สุมาลี กัลยา ป้อจ๋าหนานไพ น้ำเพ้อพระ มา ป้อกำจร แม่พิทยา ศรีสวัสดิ์เพน ร้านพิทยาเฟอร์นิเจอร์ มา แม่ฉลาด แจ้ซ้อน แม่ต๋า แม่ต๋าน้อย มาเลย ต่อไป แม่ฟองละออ แม่ก๋องแรง แม่สายพิน กัลยา มา แม่ก๋องแรงเกิดเมื่อค่ำ มา ป้อน้อยอินโผน ป้อหนานปัญญา อวดโผน ปี้สายฝน แม่นองเขา บ้านป่าเมี่ยง มา นี่ก็ทีมงานจากเวียงป่าเป้า แม่จิรพร โมป้อ แล้วก็ทีมงานแม่สีดา มาเลย งานจากเวียงป่าเป้า มา ต่อไปทีมงานธรรมะคลายเครียด โยมปี้พิสมัย ลุงหนุ่ย โยมปี้พิสมัย ลุงหนุ่ย แม่บุญกาดก้อม แม่ยายแดงดอกตะล่อม มา แล้วก็ยังมีแม่พรป่าเส้า ยายพรร้องงัวแดง สันก๋ำแปง เจียงใหม่ อันทีมงานธรรมะคลายเครียด มาเลย แม่สม เนียมมโน มา กู้คน ทีมงานธรรมะคลายเครียด แม่บุญ กก ต่อไปทีมงานฝาง แม่ปราณี ป้อน้อยบุญปอน ป้อบุญศรี ญาณะ แม่สมพัฒน์ แม่ย้อยสันทราย แม่บัวพัด กุลัน แม่บัวพัด กุลัน มา แม่วรรณา อุทัย ต้งโป่ง มาเลย แม่วรรณา อุทัย อ้าว กู้คนเน่อ แม่ศรัทธาเจ้าภาพกู้คน นอกนั้นก็ประเคนหมดเลย ประเคนหมดเลย เออ มา เทกระจาด นั่นนะ กะเทกะจาดมาเลย มา ประเคนเรียบร้อยเนาะ เมื่อประเคนเรียบร้อย อาตมาขอศรัทธาญาติโยม สงบใจ๋จิต สงบใจ๋สัก 1 นาที ประมาณจ๊างพับหู งูแลบลิ้น สงบจิตสงบใจ๋ เปื้อเฮาจะตานไปหาญาติเฮากู้กู้คนเน่อ ศรัทธาญาติโยม สงบใจ๋กำเดียวเนาะ ปฏิบัติกำเดียว ศรัทธาตังหลายตี้ได้ฮ่วมกั๋น วันนี้ประเคนกัณฑ์เตสน์กัณฑ์ธรรม แม่จันเรือนใส แม่เดือนเพ็ญ ทิมวาง ป้อสะอิ้ง มาเลย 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 มา มา เออ แม่จันเรือนใส แม่ โอ้ แม่เลี้ยงใจ๋บุญเฮาเนาะ เออ บ่ฮ้องจื้ออี่แม่นี่ อี่แม่กะจะตานรถหื้อสะก่อน บ่ฮ้องจื้ออี่แม่บ่ตานละ เผื่อได้รถก็เปิ้นสะก่อนก้าเนาะ ถ้าบุญมีบ่ต๋ายเขาควายก็ลังวองก้าเนาะ มา กู้กู้กู้คนเน่อ น้องนั้นนะ เอาปอนเน่อ ฮับปอนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตะนะ ปูจา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อ้าว ต่อไปนี้ก็ศรัทธาญาติโยม เฮาก็จะแผ่เมตต๋าเนาะ แผ่เมตต๋าแบบปื๊นเมืองเหียกำ แล้วก็เฮาก้อยวันตาน้อยเนาะ อิทัง ทานะกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิทัง สีละกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิทัง ภาวะนากัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง ยังกิญจิ กุสะลัง กัตตาปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อะนุโมทันตุ สุนันตุ โภนโต เย เตวะ อัสมิง ขาเณ อะธิกะตา ทีฆายุกา สัตถา โหนตุ สัพพะสัตตานัง สุขีอัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นาคาตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุขิตาโหนตุ ทุกขาปามุจจันตุ สัพเพ อาจาริยุปัจจยา สุขิตาโหนตุ ทุกขาปามุจจันตุ สัพพะสัมปะตินัง สามิชันตุโว วันต๋าน้อยเน่อ วันนี้ เวลามันก็ไหลตวยก้นมา วันตามิภันเต สัพพัง อะปะราธัง ขะมันทะเม ภันเต มะยากะตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินากะตัง ปุญญัง ไมหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ สาธุ เอาแล้วศรัทธาญาติโยมสาธุชน แล้วไปแถมขั้นต๋อนนึ่ง วันนี้บ่ได้สวดมนต์ วันนี้เล่าธรรมก็ยาวเหยียดเฉียดเมืองใต้ ศรัทธาญาติโยมเหย เมื่อเล่าธรรมจบแล้ว อาตมาก็เจิญปี้พิสมัยมาเล่าเจี้ยเนาะ ถ้าปี้พิสมัยพร้อมก็มาเล่าเจี้ย เดี๋ยวสายอื่นวันนี้อาตมาอาจจะไม่เปิดสายนักเต้าใด เพราะว่าวันนี้สาระอย่างตี้อาตมาว่าตะกี้มันเต๋มโต๊ะเต๋มตั่งแล้วไป อาตมาจะทยอย ทยอย ทยอย ในช่วง 12 เปงนี่เหีย หื้อมันเสี้ยงก่อนเนาะ อ้าว ถ้าปี้พิสมัยพร้อมแล้วมาเลยเน่อ ถ้าพร้อมแล้วเจิญเน่อ แต่ถ้าว่าปี้พิสมัยยังบ่มาเตื้อ อาตมาก็จะอู้ไปก่อนเนาะ อาตมาจะอู้ไปก่อน โอ้ โอ้ ข้อความ อ๋อ เปิ้นมาละกะ ลางว่าแม่นกั๋นเนาะ เจริญปอน เจ้า อ้าว มาแล้ว เจิญเลย เจ้า ก่อนอื่นก็ต้องขอกราบนมัสการพระเถรานุเถระทุกรูปทุกต๋นทุกองค์ พร้อมทั้งผู้อำนวยการสถานีทุกท่านที่กำลังควบคุมเสียงอยู่ในขณะนี้ กราบนมัสการพระอาจารย์วรปัญโญนันท์ สวัสดีเจเจเจ้า ครับ สวัสดีปี้จิตสบายคนงามครับ บ้านดอนตาลเองครับ แล้วก็สวัสดีคุณผู้ฟังทุกคนทุกท่านที่กำลังฮับฟังอยู่ตางบ้านนะเจ้า วันนี้เฮามีเรื่องเจี้ยที่จะเล่าให้คุณผู้ฟังได้ฟัง แต่ฟังแล้วลองเอาไปกึ๊ดดูว่า ระหว่างสองคนนี้เนี่ย ใผจะเมาเหลือใผเนาะ เป๋นคู่หูกั๋นนะ เจ้า เรื่องมีอยู่ว่า มีไอ้มา ไอ้บุญมานะ จื้อเปิ้นนะ แล้วก็ไอ้บุญมี เป๋นสองคนคู่หูกั๋นมาโดยตลอด แล้วสองคนนี่ก็เป๋น ไปได้เมีย ก็ดีตังคู่อะเจ้า แต่งงานก็ดีตังคู่อะ มีครอบครัวดีตังคู่อีกเต๊อะ มีวันนึ่ง ไอ้บุญมีเนี่ย เข้าบ้านไปแต่เจ๊าเลย ก็ไปบอกว่า บุญมา วันนี้นะ วันนี้วันเกิดเฮาเน่อ แม่แลงบึดเฮาจะมาฮับนะ เอารถยนต์มาฮับ แต่งตั๋วเฮาเน่อ รอเฮาเน่อ อี้นะ แล้วก็บอกเมียไอ้บุญมาว่า วันนี้ขอตั๋วไอ้บุญมาสักวันเน่อ เฮาจะเอาปาไปเลี้ยง เมียเปิ้นก็ใจ๋ดีเจ้า ใจ๋ดีก็หื้อไป ทีนี้แม่แลงมา เปิ้นก็มาฮับแต๊ แล้วก็เมียไอ้บุญมาเปิ้นก็ใจ๋ดีเนาะ ว่า เอาสตางค์ไปตวย เผื่อมันเสี้ยงนักก็จะไปกิ๋นของเปิ้นคนเดียว ออกตวยเปิ้นเหียพ่องนี่นะ ไปเถิงวันนี้ของสองคนเขานี่ ไปเถิงโรงแรมแห่งนึ่งลอ ปะท้อ สั่งมาลอ เถิงเหล้า เถิงกับแกล้ม งเนี่ยเนาะ ก็บ่ใจ้กิ๋นเหล้าเป๋นประจ๋ำเนาะ กิ๋นเหล้าวันนั้น ฮู้สึกว่าเป๋นเหล้าฝรั่งด้วยซ้ำ เสียเมาแหละ ก็บ่ใจ้ว่ากิ๋นนักเนี่ย บ่ล้ำบ่เหลือนะ แต่เพราะว่าสองคนนี่บ่ได้กิ๋นเหล้ามาเมินละ มันก็เลยเมาเจ้า ละอ้ายบุญมาเนี่ย แกจะใค่เข้าห้องน้ำไปปวดฉี่ แต่ว่าแทนตี้จะเข้าห้องน้ำตี้โรงแรม อ้ายบุญมีว่า เข้าห้องน้ำตี้ไหนอะจ๊ะ ถ้ากั๋วออกบ่ได้ โอ้ย อย่าว่านะ ก็มัน บางทีมันออกบ่ได้นะ บ่าเดี่ยวฮู้กา ในห้องน้ำบางทีมันเป๋นแบบเอาหย่ำไป มันกดคนเดียวมันก็มี เอาหย่ำจ้าง เอาบ่เข้าอีกหรอก ถ้าจะไปลงไว้ลุ่มปุ้น ถ้าจะไปปวดฉี่ลุ่มปุ้นอีกหรอก เขาอยู่ชั้นสองปุ้นลูก ตี้ระเบียงชั้นสองปุ้นลูก นี่เปื้อนมันก็เตียวลงกระไดมาเนาะ ลงกระไดมามันก็บ่ใจ้สูงกระไดนะ มันสองชั้นบ่ได้หรอก ตี้จริงโรงแรมนี่เปิ้นมีหลายกะ หลายชั้น แต่เขาอยู่ระเบียงชั้นสองบ่ได้ ก็อ้ายบุญมาก็ยังบ่ลงมาเมินแต๊เมินหวายเนาะ แกเป๋นว่าแกปวดฉี่ ฉี่เสร็จแล้วเจ้า แกหาวิธีขึ้นไปโรงแรมบ่ได้ ก็เลยวนไปวนมาอยู่แถวหั้นเยียะใดดี ไปนอนอยู่อันตี้ อะหยังก็เปิ้นฮ้องว่าอันตี้เปิ้นลากขยะ ลากขยะ ตี้เปิ้น สมมุติว่าเวลาเฮาจะเผี้ยวขี้เหงื่อเผี้ยวอะหยังเนาะ มันจะมีล้อสองล้อเนาะ แล้วมันจะมีจันตี้เฮายู้ไปยู้มาน่ะ แกไปนอนอยู่ตรงหั้นนะเจ้า แกไปนอนอยู่ตรงหั้นน่ะ แล้วทีนี้อันอ้ายบุญมีเปิ้นก็ว่า โอ้ เปื้อนเฮา เตียวเฮาไปตางใดล้ำบ่เหลือนี่ บ่มาเต้าบ่าเดี่ยว เดี๋ยวเฮาจะไปโตยหามันสักกำเอาอีกเนาะ ก็เลยง้อละอ่อนมา อ่อน มาเช็คกระเป๋า เออ บ่ใจ้ มาเช็คบิลเฮาก่อน มาเช็คบิลเรียบร้อย ก็เสี้ยงไป ไอ้สัก 2,000 ป๋ายนะก้า สองคนเขากิ๋นเมินละแกลูก มาเตี้ยงป๋าย เตี้ยงป๋ายตี 1 ลำโพง ลงมาก็ไปซอกหาเปื้อนมัน โอ้ ความตี้ว่าฮักเปื้อนเนาะ จะเตียวไปซอกหาบ่ดาย เกิดว่ามันไปนอนเหี่ยนอนหายไปเลยอี้ลอ แกก็เลยลากรถ ลากรถไอ้ตี้มันมีขยะนั่นน่ะ ตี้เปื้อนมันนอนอยู่หั้นน่ะ ลากรถไปโตย เผื่อมัน เขาปะมัน เฮาจะเอาใส่รถเนี่ย มาไว้ตี้รถยนต์เฮาอี้ลอ มันว่านะ ไอ้นั่นมันก็กึ๊ดจะดีนะ ไอ้บุญมีนะ มันลากไปสามรอบเจ้า แล้วมันบ่ปะ มันบ่ปะ จ๋นมันหอบแฮกแฮกแฮก มันก็เลยจอด จอดแล้วมันก็เลย โอ้ อี นอน นอนแถวป่าหญ้าน่ะ สนามหญ้ามันใจ้นุ่มกะ ก็ว่าได้ฮู้เนาะ จ๋นกระทั่งตี 5 เจ้า ต่างคนต่างตื่นแหละ ต่างคนต่างตื่น โอ้ ไอ้มา อีลุกเลยมา ก็ลุกในเนี่ยก้า ก็ลุกในล้อตี้คิงลากเนี่ยก้า โอ้ อีนอนในนี่คิงบ่บอกฮะ ก็คิงลากข้าไป ข้าไปบอกคิงได้ไง คิงลากข้าไปหื้อปลุกหัวลูก คิงก็ลากไปจริงๆ ข้าก็หลับต่อเลย มา แต่ละคน ไอ้อ้ายนั่นก็นึกว่า ไหนบ่ได้ ความผ่อเปื้อน พักเปื้อนล้ำไป เลยลากล้อน่ะ ไปจ๋นปุ้นว่าสามรอบสนาม แล้วกึ๊ดผ่อเต๊อะ แล้วคนตี้ล้วงแต่ล้วงมาเนี่ยนะ น่าจะเป๋นอ้ายแมนน่ะ อ้ายบุญแมน มันอยู่ในล้อหา หื้อเปื้อนมันลาก ฟังดูแล้วนี่นะ เรื่องนี้นะ เฮาก็บ่ฮู้ว่าใผเมาหรือใผ คุณผู้ฟังลองไปกึ๊ดผ่อคนเดียวเต๊อะ ว่าใผเมาหรือใผ ข้าเจ้าก็ตัดสินใจ๋บ่ได้เจ้า อันนี้เรื่องเล่ามา อ้ายชัยประการเปิ้นก็เล่ามาหื้อฟังนะ ถ้าข้าเจ้าก็มาเล่าต่อแหมตองนึ่งเจ้า ขอบคุณนักๆ เจ้า สวัสดีเจ้า เอาละ ขอบคุณโยมปี้พิสมัย ตี้มาเล่าเจี้ย เล่านิทาน หื้อหมู่เฮาได้ฟังกั๋น เป๋นเล่าเจี้ยเนาะ ได้มาเล่าเจี้ยเล่านิทานหื้อกั๋นฟัง ว่า เออ มีอย่างอี้อย่างอี้อี้นะ กำเดียวกั๋นเน่อ ก่อนตี้อาตมาภาพจะวางสายนั้น อาตมาภาพก็ทำความเข้าใจ๋กับศรัทธาญาติโยม เผอิญว่าเปิ้นถามมา ก่อนตี้จะมีกำถาม ก่อนตี้จะได้ตอบปัญหาของญาติโยมนั้น อาตมาก็ขอประชาสัมพันธ์งานก่อนเนาะ งานนี้ก็วันตี้ 15 กันยายน 2565 ตี้วัดใหม่เหล่ามณฑา เปิ้นจะมีก๋านถวายตานกุฏิสงฆ์เนาะ เปิ้นจะถวายตานกุฏิสงฆ์ ฉะนั้นก็เจิญจวนคณะศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตานกั๋นเนาะ นี่ก็ป้อหลวงทรง ปินตาเปี้ย เปิ้นฝากข่าวมา นี่ก็จะไปลืมฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ แล้วก็เปิ้นมี เจ้าจะมีกฐินแหมรอบนึ่ง เปิ้นจะวางศิลาฤกษ์สร้างศาลา วันตี้ 13 ตุลาคม 13 ตุลาคมเน่อ อันนี้ก็ 12 ก่ะ 12 ตุลา โอ้ ไปข้ามวันเปิ้น 13 มันปู๊นลอ เวียงป่าเป้าลอ 12 ตุลา วันตี้ 12 ตุลานี่เปิ้นจะถวายตานกฐิน แล้ววางศิลาฤกษ์ศาลาก๋านประเรียนเปิ้น อันนี้เปิ้นมีงานสองเตื้อเนาะ เอาก็วันตี้ 6 ตุลานี่ก็ งานแสดงมุทิตาของต้านอาจ๋ารย์ต้านพระครูปรณัฐพงษ์ ทิตาวุฒศิริ วันตี้ 6 ตุลาปู๊นก่อนเนาะ อันนี้อาตมาก็แจ้งข่าวกับญาติโยมประชาสัมพันธ์งานก่อนเนาะ อันนี้ก็มีญาติโยมเปิ้นถามมา อาตมาภาพก็จะได้นำกำถามของญาติโยมมาตอบออกวิทยุ หื้อญาติโยมหายสะหลั้งสังกา ญาติโยมว่า เอ๊ะ ต้านอาจ๋ารย์ เนี่ยอย่างคนเฮาเนี่ย ไปใส่ใจ๋กับเดือน 12 เหนือ ว่าเฮาตานไปเนี่ย เฮาตานตลอด ตานไปหาญาติปี้น้องโดยตลอด แล้วเนี่ยอย่างเดือน 12 นี่เปิ้นเถิงว่าเปิ้นจะปล่อยเปรตปล่อยผีมา และเนี่ยอย่างเฮาจะต้องตานสลากกา ตานธรรมกา ตานขันข้าวกา ตานไปหาเปิ้นเนี่ย เฮาตานเจื้ออื่น เดือนอื่นเฮาก็ตานแล้ว แต่ว่าเนี่ยอย่างเปิ้นจะต้องจ๋ำแนกเอาเดือน 12 อันนี้อาตมาภาพจะขออธิบายหื้อกับญาติโยมว่า เดือน 12 เนี่ย ในธรรมเปตตภีเปิ้นว่าเอาไว้นะ ในธรรมเปตตภีเนี่ยก็มาจากพระพุทธเจ้าเปิ้นเล่าไว้ แล้วเปิ้นเขียนมาเป๋นธรรมวัตรปื๊นเมือง จื้อเรื่องว่าเปรตพี ธรรมเปรตพีเนี่ยเปิ้นได้ว่าเอาไว้ว่า เดือน 12 เนี่ย เปิ้นจะปล่อยเปรตปล่อยผีตังหลายจากขุมนรก จากหม้อนรกตังหลาย หื้อมาเซาะหาญาติปี้น้อง ผัวก็จะไปล่นเซาะหาเมีย เมียก็จะไปเซาะหาผัว ป้อแม่ก็จะไปเซาะหาลูก ลูกก็จะไปเซาะหาป้อหาแม่ อุ๊ยก็ไปเซาะหาหลาน หลานก็ไปเซาะหาอุ๊ย ม่อนแม่นก็ไปเซาะหาเหลนโหลน เหลนโหลนก็ไปเซาะหาม่อนแม่น ถ้าเฮาบ่ตานลอ ก็เฮาบ่ตานก็ได้ ก็แล้วแต่ แต่เปิ้นว่าในฝูงเปรตเหล่านั้นเนี่ย อาจจะเป๋นญาติของเฮาก็ได้ เพราะเฮาบ่ใจ้ฮู้ลอว่าเปิ้นต๋ายไปแล้วเปิ้นจะไปอยู่ไหน อันเปิ้นเกิดมาเนี่ย เฮาก็สมมุติฐานกั๋นว่า คนนี้มันท่าทางมันเป๋นอย่างอี้ จะต้องเป๋นคนนี้มาเกิด คนนี้มันอย่างอี้มาเกิด เฮาก็ยังบ่ยืนยันเป๋นตั๋วต๋นว่าแม่นก่อคนนั้นมาเกิด 100% หรือไม่ ในจ๋ำนวนนั้นน่ะ อาจจะมีญาติของเฮามาตวย แล้วมาเซาะหาหมู่เฮาตี้อยู่ในเมืองคนนี้ ว่า เอ๊ะ เขาจะตานหื้อเฮาพ่องก่อหา เขาก่ำลังกึ๊ดเถิงเฮาพ่องก้า แล้วถ้าเฮาบ่ตาน ถามว่าได้ไหม ได้ เฮาบ่ตานก็ได้ แต่ละเฮาเกิดว่าเป๋นญาติของเฮาแล้ว เปิ้นบ่ได้หยังไปอี้ลอ ยมบาลมาจักมาลากเอาไปอี้ลอ ญาติโยมจะกึ๊ดอย่างใดอ่ะ ฉะนั้นเปิ้นถือว่าเดือน 12 เนี่ยเป๋นเดือนแห่งกตัญญู เดือนแห่งกตเวทีหาบรรพบุรุษปู่ย่าต๋ายาย ปู่ย่าต๋าทวดตังหลาย เปิ้นก็จึงมีก๋านตานขันข้าวหาญาติปี้น้อง เพราะว่าในจ๋ำนวนนั้นน่ะ ในจ๋ำนวนเปรตผีตี้เปิ้นปล่อยมานั้นน่ะ อาจจะเป๋นญาติของเฮาก็ได้ อาจจะเป๋นญาติของเฮามาตวยเปิ้นก็ได้ แล้วเฮาจะบ่ตานหื้อเปิ้น เกิดเปิ้นมา บ่ได้กิ๋นได้ตาน ญาติปี้น้องคนอื่นเปิ้นหอบเอาไป หิ้วเอาไป ญาติเฮาปอบ่ตานแต๊ มันก็บ่ใจ้ว่ามีก้าภาคเฮา ภาคอื่นๆ เปิ้นก็มีเหมือนกั๋น ภาคอีสานเปิ้นก็ตานสลาก เปิ้นฮ้องงานบุญข้าวสาก งานเพ็ญเดือน 10 บางตี้เปิ้นก็เล่นเป๋นละคร ญาติเฮามีหน่อย หาเปียดเหีย หาเปียดเหีย อันตี้ได้ก็เต๋ม เอาไปปอบ่เสี้ยง อันตี้นั้นหาเปียดเป่า โอ๊ย ลูกเฮาก็ปอบ่ตานพ่องแต๊ มีก้าเปียดเป่าต้องยอกต้องยอก พ่องเปิ้นก็เอาเล่นเป๋นตั๋วละคร อย่างเมืองเหนือเฮานี่ก็มีซอ แอซอของใผ ทิพวรรณ จันทร์สวยก็ ตี้ซอเรื่องเนี้ย เรื่องเปรตเดือน 12 เป็งเนี่ย อีลูกมีหน่อย อีย่ำตานไหแม่พ่อง เซาะหา เซาะหาของกิ๋นของตานเนี่ย ฉะนั้นถ้าเฮาบ่ตาน ถามว่า ก็เฮาตานหื้อเปิ้นไปแล้ว เฮาบ่ตานเนาะ ได้ก่อ ก็ได้ ได้เหมือนกั๋นนะ แต่ญาติโยมจะม่วนใจ๋ก่อ เมื่อหันคนอื่นตาน ญาติโยมบ่ตานก็แล้วแต่ญาติโยมนั้นนะ อาตมาเขาก็บ่จ้างจะว่าจะใด แม่นก่อ ก็ขึ้นอยู่แล้วกับญาติโยมนะ อันนี้ก็คือปัญหาตี้ญาติโยมถามมา อาตมาก็ตอบไปต๋ามตี้ความฮู้ของอาตมาปอมีอยู่ ในช่วงของเดือน 12 อาจจะเป๋นญาติเฮาก็ได้ตี้เปิ้นมา เพราะว่าคนตังเหนือเฮานี่มันสืบกั๋นมา ป้ออุ๊ยเล่าหื้อลูกหลานฟัง ลูกหลานก็สืบมาเถิงเหลนโหลนลินลี่ สืบกั๋นมา ว่าตานเน่อ ตานหื้อป้อหื้อแม่ บ่ตานเปิ้นจะแจ้งหัวนาเอียะ คนแต่ก่อนเปิ้นถือเอาอย่างอี้ เพราะคนสมัยก่อนเปิ้นถือ เปิ้นถืออย่างสมัยก่อน อันนี้หลวงป้อ หลวงปู่เนาะ หลวงปู่พระศรีธรรมนิเทศ วัดสันป่าคอย เปิ้นเกยเล่าหื้อฟังว่าสมัยก่อนเนี่ย แม่ญิงเฮาเนี่ย เปิ้นบ่เตะ บ่ข้ามหมาปู๊ เพราะว่าเปิ้นกั๋วหมาปู๊เนี่ย กั๋วเป๋นป้อเป๋นเจื๊อเปิ้นมาเกิด แต่คนสมัยภาคหลังนี่ สุมาเน่อ ตันเตะก็เตะ ตันถีบก็ถีบ เพราะหยัง แม่ญิงมันใส่เตี่ยว อันนี้หลวงปู่ ท่านเจ้าคุณศรีธรรมนิเทศ หรือท่านมหากมลโชติมันโต สันป่าคอย เปิ้นเล่าหื้อฟัง อาตมาก็จ๋ำกำเปิ้นแล้วเอามาเล่าหื้อญาติโยมฟังเนี่ย ความกตัญญูกตเวทิตาของเฮาเนี่ย เฮาจะทำ ขอหื้อญาติโยมกึ๊ดเถิงความกตัญญูเอา ตานไปก็ตานอย่างล้ำเหลือ ก็ญาติโยมจะตานอย่างใด ญาติโยมก็มีเต้าใดก็ตานหื้อเปิ้นเต้าอั้นนะกะ ขอตานเป๋นผลกตัญญูของญาติโยม กตัญญูป้อแม่ปู่ย่าตายายก็ปอใจ๋แล้วลอ ญาติโยมเนาะ อ้าว อาตมาก็อู้ไป มันก็นักก็หลายเวลาละ สมควรตี้อาตมาจะวางสายหื้อศรัทธาญาติโยมเน่อ กำเดียวกั๋นเน่อ มันโทรศัพท์นี่มันก็เฒ่าละนะ มันเฒ่าละ เฮ้อ อ้าว 3 ทุ่ม 32 นาที โทรเข้ามาได้เน่อ เปิดสายหื้อแล้ว 089 214 0135 โอ้ เปิ้นถ้าจะท่าแต่เมื่อตะกี้เนาะ สายแรก เจริญปอน เจริญปอน ติดแล้ว อัน เป๊กจะถามหน่อยเดียวไหน อันเดียวกั๋น เดียวกั๋น แม่โทรจากไหน แม่อาย แม่อาย แม่หยัง แม่จา แม่จา จ้า จ๊ะจริงจาแน่เนาะ จ๊ะจริงจา เอาแม่จาถามมาเลยมา อัน อี้แม่อัน เอาซื้อกระดาษสมุดมานะ แล้วแม่แต่งสวยไปวัดดีบ่ฮะ อี่แม่ซื้อกระดาษมา ซื้อสมุดมา แล้วเอาแป๋งสวย แป๋งสวย เอาแป๋งสวย แล้วอี่แม่ถามว่าดีก่อ กั๋นเดี๋ยวตอบหื้อในวิทยุเนาะ เจ้า อ้าว กั๋นเดี๋ยวตอบในวิทยุหื้อเนาะ แม่จา จ๊ะจริงจาเนาะ เจ้า แม่อาย แม่อาย อ้าว ยินดีเน่อ แม่จาเน่อ เจ้า เจ้า แม่จ๊ะจริงจา จ๊ะจริงจา แม่จาวางสายหื้อกำ สุมา เออ นั่นขอบคุณ Good morning เออ Good morning เจริญปอน เจ้า ไหว้สาเจ้าลุงเล็ก แม่สีทอน เจ้า แม่ แม่ วันนี้ชัดเจนดีเน่อลุงเล็ก วันนี้นะ เจ้า ฝน กระทำกันจนม่วนแต๊ นาก้า จิ๊กแจ๊ก จิ๊กแจ๊กก็ปิ๊กมาเกิดกับใจ๊กรรมใจ๊เวรแต๊ นะ อ๋อ นะ ใจ๊กรรมใจ๊เวรนะ เจ้า เจ้า เออ ไหว้สาเน่อลุงเล็ก อ้าว ขอบคุณแม่สีทอน เจ้า สาธุ สาธุเจ้า สาธุ สาธุ แม่สีทอน เปรมจิต นี่ก็เพ่นเน่อ หนองบัว ชัยปราการ สายตี้สาม เจริญปอน ไหว้สาเจ้าลุงเล็ก แม่กองแลง เจ้า โอ้ ว่าทำกำวันนี้เนาะ เสียดาย เสียดายอะ เอ้ย เสียดายอะ ไปจบใหญ่ ม่วนดี ม่วนดีบ่ ติดต๋าม ฟังตลอดเน่อ ติดต๋ามฟังตลอดเนาะ เจ้า ฟังต่อไป ฟังต่อไป เออ ขอบคุณป้อพิสมัยตวยเน่อ ว่าเฮาเชียร์กำม่วนดีเน่อ เออ เชียร์กำม่วนหื้อเปิ้นเล่าตลอดเน่อ เจ้าว่าทุกว่ากั๋น เจ้า ขอเป๋นก๋ำลังใจ๋เปิ้นเน่อ อ้าว ขอบคุณอี่แม่เน่อ ก๋ำลังใจ๋ลุงเน้นตวย ขอบคุณ สาธุเจ้า สาธุเจ้า อี่แม่ อี่แม่ อี่แม่กองแรง แม่กองแรงเกิดเมื่อค่ำ โอ้ เดี๋ยว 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 อี่แม่เหย เออ อี้กะ อี้กะ อี่แม่เหย แหม อี่แม่นี่นะ อี่แม่นี่นะ เจริญปอน เจริญปอน ไหว้สาลูกเหลนเจ้า จากตังใดแม่ จากแม่ฉลาดแจ้ซ้อน อำเภอเวิงฝาง จังหวัดลำปาง โอ้ เจ้า แม่ฉลาดแจ้ซ้อน มาแล้ว ฟังชัดเจนดีนะเจ้า ชัดเจนบ่ เจ้า เออ งัวเนาะ ต๋ายอะเนาะ งัวเข้าตองเนาะ น่ากะงัวเข้าตองต๋ายไปเหีย เสียดายเนาะ เอ็นดูมันเนาะ เอ็นดูมันแต๊ โอ้ มันคิดเป๋นมันต๋ายหลายตั๋ว มันก็นึ่ง สามารถตี้ได้กั๋นไปตี้นั่นน่ะ น่ากะเนาะ เออ อ้าว ยินดีอี่แม่ฉลาดเน่อ เจ้า แม่ฉลาดแจ้ซ้อน สาธุเจ้า อยู่ความสุขความเจริญเน่อ เจ้า แม่ฉลาดเน่อ เจ้า แม่ฉลาด เจ้า บ้านแจ้ซ้อน เมืองปาน โอ้ วันนั้นป้อหนานปัญญาก็โทรมา ป้าเมี่ยงเน่อ ป้อหนานปัญญาอวดผลโทรมา อู้มาจ๋ากั๋นว่าป้อหนานฟังอยู่ แต่ป้อหนานบ่โทรนะหมอย เจริญปอน เจ้า ไหว้สาเจ้าป้อเณร แม่ ฟังอยู่เจ้า แม่สายทอง เจ้า ฟังกับเจ้าละ ทำก่อนยาวเนาะเจ้า น่ากะ คือกำลังใจ๋เน่อ ฟังอยู่ อ้าว เจ้า ยินดีแม่สายทอง เจ้า ครับ สาธุ สาธุเจ้า ครับ เจ้า แม่สายทอง ธัญญะแก้ว ห้วยกาญ เออ บอกหื้อสว่างเขาเน่อ สว นะ โทรมาพ่อง สว อะ เจริญปอน เจริญปอน ติดแล้ว จากตังใด แม่มะลิวัลย์ พิเคราะห์งาน โอ้โห อี่แม่หยังออกจ๋า อี่แม่มะลิวัลย์หยังออกจ๋าล้ำเหลือ ออกจ๋ากะ เออ ฝนตกก่อ บ่มี วันนี้บ่ เออ วันนี้เมื่อต๋อนบ่ายมีหน้อย เออ ของแม่เขาก็มีหน้อย เออ เมื่อต๋อนบ่ายมีหน้อย ลงมาสว่า สว่า สว่า อ๋อ เหมือนกั๋น อ่ะ หน้อยเดียว เออ หน้อยเดียว เจ้า มันมืดหน่อย ตกหั้นเนาะ แม่ ติดสลากเมื่อใด เออ สลาก ปี๋นี้งดไปก่อน อ๋อ ปี๋นี้งดไปก่อน แม่ก็มีวันตี้ 26 26 กันยา ตุลา เออ ตุลา 26 ตุลา โค ไปล่าปู้นก่อนแต๊ ล่า ต้องเพต้องล่า อ๋อ กะ ตั้งฝาง ตั้งท่าน พระครูจิตตาเขานี่กิ๋นวันตี้ 4 ละ อ๋อ อ๋อ ศรีดีงามนี่กิ๋นวันตี้ 1 ไปละ หั้น ตังเวียงนี่กิ๋นไป แม่เขานี่ตังบ้านนอก เออ เออ อ้าว ยินดีอี่แม่มะลิวัลย์เน่อ เจ้า ไหว้สา ยินดีเจ้า เต้า เต้า บ่ได้ผ่อทีวีตวย ฟังเสียงพระเอก เออ ฟังเสียงนางเอกกับตั๋วโกงเถียงกั๋นนี่ ปะโถ โถ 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 ไอ้คอเป๋นเอ็น เจริญปอน เจ้า ไหว้สาลูกเหลน แม่ศรีกุล เจ้า ตันธุระ เจ้า แม่ฟังค่ะ ลูกเหลนอยู่นะ ฟังอยู่ เจ้า ขอบคุณนักๆ ตี้ยังติดต๋ามฟังกั๋นอยู่ ขอหื้อลูกเหลนอายุมั่นยืนยาวนะ 120 ครบพรรษานะ เอ้ย เออ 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 เอ้า กำใดตี้แม่อวย จะได้อยู่ด้วยกั๋นทุกวันอังคารนะ แม่อวยปอนอย่างใดก็หื้อผลบุญได้ แม่ได้ผลบุญเหมือนกั๋นเน่อ เจ้า สาธุ สาธุ เจ้า ยินดีเน่อ แม่ศรีกุล แม่ศรีกุล ตันธุระ บ้านหนองล่อง บ้านเป้า อำเภอเมียง ลำปาง โอ้ เต้า ม่วนแต๊ เออ ม่วน 089 214 0135 เจริญปอน เจ้า นมัสการเจ้า จากตี้ไหน โพธารามเจ้า อ๋อ แม่สุแก้ว ศรีโพธารามเนาะ แม่สุเกี้ยวว่าจะได้ ก็เดี๋ยวแม่จะฝากตางไปหื้อปี้สมัยเน่อ ครับ อันเบอร์เก่านะเนาะ เบอร์เก่าเปิ้นนะกะ เจ้า เบอร์ปี้สมัยของแม่หายไปนะ อ๋อ ถ้าอย่างใดเดี๋ยวแม่ก็โทรมาหลังไมค์เนาะ เจ้า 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 นี่ก็ถ้าว่าแม่เหย ถ้าว่าจะถามเบอร์โทรคนอื่น ต้องถามเอาหลังไมค์ อาตมาบ่ออกหน้าไมค์ เพราะว่าเดี๋ยวเจ้าของเปิ้นจะเกียด เจริญปอน กราบนมัสการหลวงป้อเณรเจ้า นี่แม่ยวงเน่อ แม่อุ้ยยวง ต่ำนกกก เจ้า ฟังกู้อังคารน่ะ ฟังกู้อังคาร เจ้า น้ำมนต์ก็เอาทุกวันอ่ะ ทุกวันอังคารน่ะ เออ ฟังธรรมก็ม่วน อุ้ย หายไข้หลับหมด หายไข้หลับหมดบ่ เจ้า นี่ที่เจียงใหม่ก็ม่วน บอกเปิ้นเล่ายาวๆ หน่อย นี่ที่เจียงใหม่แน่ เออ เนาะ เจ้าก็จะบอกเปิ้นเล่ายาวๆ เดี๋ยวม่วนนี่ ไอ้ยะ ยินดีอุ้ยยวง เจ้า อุ้ยยวง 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 ต่ำนกกก ยินดีแม่อุ้ยเน่อ อุ้ย เจ้า อุ้ยยวง ต่ำนกกก พะเยา มาแล้วเน่อ พะเยานะ แม่แสงทอง แม่แสงทองบ้านปางมีไหน เจริญปอน ไหว้สาเจ้า ท่านมหาเณรใหญ่ อุ้ยอิน สะเมิง อุ้ย แม่อุ้ยนี่ โทรศัพท์นี่ปวดเนาะ บอกแม่มือปอแป๊ก น่ะ เอาจ๋นได้น่ะแต๊ จ๋นได้ บ่ยอมแพ้มันหรอก เออ หื้อน่ะ ใช่ ถ้ามันโทรบ่ติดอะ เตียวไปละปูนกำเนาะ ลา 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 มาแหละ มาแหละ แข็งแรง แข็งแรงอยู่เน่อ เออ มา เตียวจ๋างแห่จ๋างตั้งแต่เป๋นกิโลพุ้นน่ะ น่ากะเน่อ เออ ขบวนจ๋างนี่นะ โอ้ ม่วนขนาดเจ็บต๊องเลยหมด ค่ะ หาย ไหว้สานะเจ้า เป๋นก๋ำลังใจ๋เน่อ ขอบคุณแม่อุ๊ย ขอบคุณแม่อุ๊ยอินเน่อ เจ้า ฟังตลอด แต่เจ้าก็โทรบ่ติดเน่อ บ่เป๋นหยัง บ่เป๋นหยัง อุ๊ย เจ้า อุ๊ยอิน อุ๊ยอิน สุขภาพแข็งแรงเน่อ สาธุ แม่สาบสำเมิง ได้ยินเสียงธรรมแล้วก็ โอ้ย ใจ๋ดีใจ๋บาน ครับ เออ อุ้ยอิน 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 แม่สาบสำเมิง โอ้ อาตมาก็ยังบ่ได้ไปกาเตื้อนะ สำเมิงนี่นะ เสมองนี่นะ เออ บ่มีโอกาสได้ไปกับเปิ้น ศรัทธาญาติโยมเหย เจริญปอน แม่สวรักษ์ อำเภอฝาง ชัยปราการ แม่ฟังอยู่นะเจ้า แม่สวรักษ์ฟังอยู่ หนองบัวเหมือนกั๋น เจ้า ครับ สาเจ้า ยินดีอี่แม่ แม่สวรักษ์ โอ้ แม่สวรักษ์กับแม่ปานี มม. นี่เสียงจะคล้ายกั๋นเน่อ เจริญปอน เจ้า แม่ แม่ฟังอยู่เน่อ แม่บัวพัด เจ้า อุรัน แม่ฟัง เจ้า เจ้า ฟังธรรมมันม่วนแต๊ ใก้มาเถิงรายก๋านมาฮะ แน่ เออ ฟังม่วนๆ ม่วนๆ แน่เนาะ เจ้า เออ ฟังลูกนี้เนี่ยเจ้าแล้วนะ ว่าม่วน ฟังธรรมก็ม่วน ฟังน้องพิสมัยเล่าอันเตี้ยก็ม่วน เออ เรื่องมันม่วนมาเล่านะ น้องพิสมัยเน่อ เออ นะ แม่บอกเปิ้นไปเลย เปิ้นฟังอยู่ ครับ ว่าจ๋าเรื่องลูกเณรเน่อ เรียนเรื่องลูกเณรเน่อ ขอบคุณแม่บัวพัด เจ้า แม่บัวพัด กุลัน เจริญปอน เจ้า กราบไหว้สาเจ้าเณร แม่สุเกี้ยว ศิลาพร สิเตี้ยเน่อ มาแล้วแม่สุเกี้ยว ศิลาพร โอ้ วันนี้ก็มีบุญแหมวันนะ มีกะ ได้ยินเสียงน้ำเสียงธรรม เออ ได้ไหว้พระตวยเณรเน่อ มี เจ้า ได้ฟังธรรม แล้วก็ได้ไหว้พระตวย ฟังตั้งแต่กี้แล้วเด้อเจ้า เออ ยินดี เพราะว่าแม่ เป๋นก๋ำลังใจ๋หื้อโยมปี้พิสมัยตวยเด้อ ได้มาเล่าเจี้ยหั้นน่ะ ใผเมาเหลือใผก็บ่ฮู้แต๊ คนนั้นก็ไปนอนไปแน่ คนนั้นก็นอนหรือเปิ้นลาก เอาหื้อเปิ้นลากขึ้นล่องขึ้นล่องเนาะ เซลเปิ้นน่ะเนาะ เออ เออ เจ้า โยมปี้พิสมัย ก๋านหน้าเอามาเล่าแถมเน่อเจ้า แม่สุแก้วเป๋นก๋ำลังใจ๋หื้อเน่อ แม่เปิ้นตึงฟังอยู่ เจ้า กราบไหว้สาด้วยแน่ ยินดี สาธุ สาธุเจ้า ยินดีอี่แม่เน่อ เจ้า ยินดีเน่อ แม่สุแก้ว ศรีราพรมาละ ศรีโพธารามก็มาละ แม่สุแก้วเหมือนกั๋น เจริญปอน ไหว้เจ้าลูกเณร แม่บุญหลง เจ้า โอ้ แม่เฮานี่นอนดึกเนาะแม่ โทร โทรได้เพราะว่าวันติดบ่าเดี่ยวนะ ติดบ่าเดี่ยวนี่บ่ เออ โทรศัพท์ใหม่ โทรศัพท์ใหม่กะ อะละละละ เจ้า แม่เฮานี่บ่ใจ้ธรรมดานะแต๊ แม่เฮานี่บ่ใจ้ธรรมดาเฮ้ย เจ้า อี่แม่หื้อก๋ำลังใจ๋เนาะแม่เนาะ เออ เออ หลับ ลูกเณรบอกแล้วจึงบ่หลับนะ เออ บ่หลับเนี่ย บ่ค่อยหลับ ถ้าลูกเณรแล้วก็ได้หลับอะเนาะ หลับดีอะเนาะ เจ้า เออ ลูกเณรแล้วแล้วก็ วันนั้น 4 ทุ่มนะ หลับอะ โด แม่หลับเดิกกั๋นนะ เจ้า เจ้า เออ หลับเดิกอะ ฟังก็จ๋นจบหน่อยหลับ อ้าว ยินดีแม่เน่อ เจ้า ยินดีเน่อ ก๋ำลังใจ๋ลูกเน่อ ครับ ยินดีแม่เน่อ แม่บุญหลง บ้านบวก อำเภอลี้ เอาแหมสายนึ่ง แล้วอาตมาจะย้าง เพราะอาตมาจะตอบปัญหาของญาติโยมก่อน อาตมาขอแหมสายเนาะ เจริญปอน นมัสการครับ ผมงามงามครับ ผมแฟนพันธุ์แท้ครับ อ้าว แฟนพันธุ์แท้เนาะ ครับ แฟนพันธุ์แท้ครับ โธ่ มาอย่างใดวะเดี๋ยวนี้ ไปไงมาไงวะเดี๋ยวนี้ ครับ เออ เทศน์นี่ดีมากเลยครับเนาะ เออ เออ โอ้ เทศน์ม่วนๆ ดี ดีมากเลยครับเนาะ โอ้ โอ้ ก๋ำลังใจ๋ครับ ก๋ำลังใจ๋เนาะ ครับ อ้าว ยินดีเน่อ ครับ นมัสการครับ ยินดีเน่อ เออ นะ ศรัทธาญาติโยมเหย เออ บุญมานี่หย่อนๆ เอา เจริญปอน ไหว้สาเจ้า ลูกเณร แม่ฟังอยู่เน่อ จากลำปาง แม่น้อยอุตุดี บ้านไร่นาน้อยเจ้า แม่น้อยอุตุดี บ้านไร่นาน้อย บ่ได้น้ำมนต์สักกำ วันนี้ไปสวดมนต์มา วันนี้ก็ตึงบ่ได้สวดมนต์แม่ วันนี้เพราะว่าเตศน์ธรรมมันยาว วันนี้ก็เลย แม่ก็ว่า เออ ได้อันน้ำมนต์ได้ เออ วันนี้บ่ได้เตื้อ วัน อาจ๋ารย์ บ่ได้เตื้อ เจ้า บ่ได้เตื้อ วันก๋านหน้าเนาะ เจ้า อ้าว ยินดี เจ้า ไหว้สาเน่อ ยินดีแม่น้อยเน่อ เอาละ อาตมาภาพจะขอพักสายก่อน เพราะว่ายังมีสาย ยังมีสาระตี้อาตมาจะอู้หื้อญาติโยมก่อนเนาะ เพราะว่าโยมเปิ้นถาม โยมเปิ้นถามมา เมื่อโยมเปิ้นถามมา อาตมาก็ตอบหื้อญาติโยมก่อน ถ้าเวลาปอมี ก็ก้อยว่ากั๋นแหมใหม่ นี่ก็ศรัทธาญาติโยมเปิ้นถามนะ ว่าอี่แม่เนี่ยซื้อสมุดมา แล้วเอาพับแป๋งสวยไปวัด มันจะดีก่อ ถ้าต๋ามคนสมัยก่อนแต๊ๆ เนี่ย เปิ้นว่าสวยต๋องเนี่ยจะมีประโยชน์กว่า สวยต๋องนี่มันจะเปิงกว่า มันจะประณีตกว่า แต่สมัยบ่าเดี่ยวเปิ้นก็บอกว่า สวยกระดาษนี่มันง่าย มันบ่ต้องหยังอะ พับกระดาษง่ายเหลือสวย บ่ต้องโด้น นะ แต่ถามว่าได้ก่อ ก็ได้นั่นนะ มันก็บ่เป๋นหยัง แต่คนสมัยแต่ก่อนเปิ้นว่า สวยกระดาษนี่มันบ่เหมาะ ยมบาลเปิ้นบ่เอา ถ้าเอาไป ถ้าว่าสมมุติว่า เปิ้นตานไปเนี่ย เปิ้นถือว่าถ้าเป๋นสวยต๋องนี่เปิ้นจะเอาใส่หิ้งไว้ เปิ้นจะแป๋งมณฑปไว้งาม เปิ้นว่า แต่ถ้าว่าเป๋นส่วยตอ ส่วยกระดาษเนี่ย เปิ้นจะเอาขว้างเกลื่อนกระจัดกระจาย อันนี้ข้อเท็จจริงมันจะเป๋นยังไง อาตมาก็บ่อาจจะฮู้ได้ อันนี้เปิ้นเล่าหื้อฟัง เปิ้นเล่าหื้อฟัง เนาะ แม่จ๋าเนาะ เปิ้นเล่าหื้อฟัง อาตมาก็เล่าสืบๆๆ กั๋นมา ยะ ว่าส่วยกระดาษนี่ เปิ้นบ่เอา เปิ้นบ่เอา เปิ้นต้องก๋านส่วยตอง มันบ่าเดี่ยวนี่เฮาจะไปว่าอย่างใดก็บ่ดี เพราะว่าในยุคสมัยบ่าเดี่ยวมันก็ยุคง่ายเนาะ อันใดมัน แต่ญาติโยมก็จะไปละฮีตเก่าฮอยเดิม เออ มันก็ถามว่าได้ก่อ อี่แม่จะได้อานิสงส์ก่อ มันก็ได้ แต่มันคงจะน้อยเหลือตอง อาตมาว่ามันคงจะได้น้อยเหลือส่วยตอง อี้นะ น่าจะ มันจะได้เหมือนกั๋น แต่ว่ามันจะได้มันบ่เกิ่งส่วยตอง อันนี้อาตมาก็แจ้งหื้อกับแม่จ๊ะจิงจาเน่อ แม่อายเปิ้นถามมา อันเนี้ย เมื่อเปิ้นถามมา อาตมาก็ยินดีตี้จะตอบหื้อ แต่ก๋านตอบของอาตมานะ อาจจะตอบได้ มันจะบ่ถี่ถ้วนเต้าใด แต่มันก็มอกปอไปวัดไปวาได้เนี่ยนะ เออ มอกปอไปวัดไปวาได้ บ่ฮ้ายบ่ดีเนี่ยนะ แต่อาตมาจะตอบอย่างเอี้ยเน่อ ญาติโยมฟังแล้วก็ เออ ลูกเณรตอบบ่เต็มปาก ก็เฮาก็บ่จ้างว่าจาใดอะ แม่นก่อ เออ เนาะ ก็ขอบคุณเน่อ กู้เสียงกู้สายตี้ได้โทรมาหาอาตมาภาพ วันนี้นะ บอกว่าอยู่ตางลำปางวะ ปางแม่อาย เจียงใหม่ พะเยา ลี้ โด ก็แฟนพันธุ์แท้อีกอะ เออ ก็ได้ปะกั๋นละ แฟนพันธุ์แท้นี่นะ ตี้ปี๋แล้ววัดฝายหินเน่อ แฟนพันธุ์แท้ครับ ปะกั๋นแล้วเน่อ เออ ญาติโยมตี้ส่งเสียงเข้ามาตางโทรศัพท์มาว่า เออ เป๋นจาใดหา วันนี้เพราะว่าอาตมาก็ต้องอู้ต้องจ๋ากับศรัทธาญาติโยม จะไปลืมเน่อ ตี้อาตมาประกาศไปตะกี้ วัดใหม่เหล่ามณฑา เปิ้นจะถวายตานกุฏิ เปิ้นจะถวายตานกุฏิ วันตี้ 15 กันยายน 15 กันยายนตี้จะเถิงนี้ ตรงกับเดือน 12 เหนือแฮม 5 ค่ำ วันนั้นเนาะ เดือน 12 เหนือแฮม 5 ค่ำ เพราะว่าเป๋นวันพลัดปอดีเนาะ ป้อหนานทรงเนาะ วันพลัดปอดี เปิ้นจะตานกุฏิ เปิ้นจะตานกุฏิเปิ้น นี่ก็เปิ้นก็นิมนต์อาตมาไว้ อาตมาก็จะไป เถิงบ่นิมนต์อาตมาก็ตึงไป เปิ้นบ่นิมนต์อาตมาก็ตึงไป เพราะว่างานอี้มันก็เป๋นจ้วยวัดส่วนรวมเนาะ จ้วยกั๋น ว่าอารามใหม่เหล่ามณฑา วันนั้นอาตมาก็ไปเอี่ยวหาเปิ้น ก็เอี้ยกั๋นเนาะ จ้วยกั๋นไปจ้วยกั๋นมา ศรัทธาญาติโยมเหย จ้วยกั๋นไปจ้วยกั๋นมา แล้วก็ปุ้นแหมเน่อ วัดตุ๊ปี้นัด วันตี้ 6 ตุลา แล้วก็วันตี้ 12 ก็ปิ๊กมาเหล่ามณฑา เปิ้นจะถวายตาน เปิ้นจะทอดกฐิน เปิ้นจะมีก๋านทำบุญทอดกฐิน แล้วก็วางศิลาฤกษ์ก๋านสร้างศาลาก๋านเปรียญ วันตี้ 12 ตุลา นี่ก็อาตมาก็แจ้งกับศรัทธาญาติโยมเน่อ ว่าไปว่ามา อู้ม่วนแต๊ม่วนว่าเวลาหมด ศรัทธาญาติโยม อาตมาก็ต้องอำลาศรัทธาญาติโยมไปเหียก่อน อังคารหน้า ก้อยมาปะกั๋นแถมใหม่ ถ้าฝนบ่ตก ฝนตกก็ยังมาอยู่ แต่ถ้าฟ้าขะลั่งบ้างเบ้งนี่ก็ เฮาก็ เอวัง เอวังก็มีด้วยประการฉะนี้ ถ้าว่าฟ้าบ่ขลังบังเบ่ง เฮาก็ปะกั๋นเหมือนเช่นเดิมนะเน่อ เอาละ วันนี้อาตมาภาพจะต้องนำเอารายการอำลาจากศรัทธาญาติโยมไปก่อน ก่อนหลับก่อนนอนไหว้พระนบธรรมเรียบร้อย ก่อนนอนระลึกใจ๋ หายใจ๋เข้าพุท หายใจ๋ออกโธ นอนไปเรื่อยๆ หลับเมื่อใดจ้างมัน ตื่นมาก็มีความสุขความเจริญเหมือนกั๋นจุผู้จุคนเน่อ อายุ วัณโณ สุขัง พลัง